10 นิ้ววัน ขอกราบนอบน้อมไหว้สามายังพระรัตนแก้วเต้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นตี้เปิ้งของหมู่เฮาจาวพุทธตังหลายจุผู้จุคน ขอกราบไหว้สามายังพระมหาเถระ พระเถระ พระสังฆาธิการ ครูบาอาจ๋ารย์ ตุ๊เจ้าพระเณรจุรูปจุต๋น ด้วยความเคารพยิ่ง ขอเจริญสุขเจริญธรรมจงบังเกิดมีแด่ต้านสาธุชน พุทธบริษัท จุผู้จุคนตี้ก่ำลังสดับฮับฟังกับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง มาแล้วเน่อ ศรัทธาญาติโยม เอฟซี ตังหลาย หลังจากห่างหายไปหนึ่งอาทิตย์นะ วันนี้ก็ได้มาพบปะเจอกั๋นแหมเป๋นประจ๋ำกั๋น ตุ๊เจ้ายองป่าซาง พระอาจ๋ารย์ประพันธ์ หรือตุ๊ปี้แดงวัดบางกอก วันนี้ก็ได้มาอู้มาเอ่ยกั๋น มาพบปะกั๋น ฟังธรรมะแบบสบายๆ สไตล์ตุ๊ปี้แดงวัดบางกอกนี่ ฟังง่ายเข้าใจ๋ง่าย อู้โน้โหโมนกั๋น มีสาระพ่อง บ่มีสาระพ่อง ก็เป๋นกู้เป๋นกีมกั๋นไป ฟังกั๋นไป อันใดดี อันใดงามก็ก้อนใก้เอาเน่อ ศรัทธาญาติโยมตังหลาย ก้อนใก้เอาไป เอาไปบอกลูกบอกหลาน เอาไปสอนลูกสอนหลาน หรือว่าเอาไปปฏิบัติต๋าม มีธรรมะนำตางมันดีตี้สุด ศรัทธาญาติโยมตังหลาย ธรรมะคือแสงสว่างส่องนำตางเฮาไปในตางตี้ดีตี้ถูกต้อง ก่อนเฮาไปแบบบ่มีแสงสว่างนำตาง ไปแบบงมๆ ซวมๆ เอานี่นะ มันตึงไปผิดๆ ถูกๆ ผิดพ่องถูกพ่อง มันสะเปะสะปะ ก่อนเฮามีธรรมะเป๋นแสงสว่างนำตางนี่ เฮาจะไปได้ถูกตาง บ่มีก๋านประมาทในก๋านใจ๊จีวิต นี่ศรัทธาญาติโยมตังหลาย เจ๊าวันนี้เฮามาตักตายกั๋นในวันเจ๊าวันเสาร์ตี้ 15 กุมภาพันธ์ เผลอกำเดียวก็เกิ่งเดือนไปแหม วันพูกก็วันตี้ 16 วันตี้รอคอย นั่น เป๋นวันตี้รอคอยของหลายๆ ท่านหลายๆ คน ก็เอามาปอฮ้ายปอดีเน่อ ไปงมงายไปหลงกั๋นนัก มันมีได้มีเสเนาะ ก็ธรรมดา เฮาซื้อเฮาก็หวัง เปิ้นซื้อเปิ้นก็หวัง ก็แล้วแต่ดวง แล้วก็ได้ แล้วแต่บุญตี้เฮาได้สร้างได้ทำเอาไว้ อันนี้ก็ว่ากั๋นไป เป๋นความหวัง ช่วงนี้นี่ศรัทธาญาติโยมตังหลาย เดี๋ยวก็หาหนาว เดี๋ยวก็ฮ้อน มันเป๋นอะหยังของมัน เข้าใจ๋ อากาศตึงวันนี้ ก๋างวันแล้วก็ฮ้อนนอน อยู่ไหนกิ๋นไหนปอบ่ได้ พอต๋อนเจ๊ามานี่หนาวนี่ ปะโธ่ ไปกุมบาตรแต่เจ๊านี่ โอ้ ลมก็หิ้วมา หนาวก็หนาว ต้องคลุมผ้านะ ทีเดียวต๋อนบ่ายแดดออกมาละ เอาละ ฮ้อนนี่ อยู่ไหนกิ๋นไหนปอบ่ได้ อากาศเจ๊าวันนี้ตี้อำเภอป่าซางนี่ 14 องศา ก็ถือว่าเย็นอยู่ อากาศเย็นอยู่ ก็ดูแลสุขภาพกั๋นเนาะ เป๋นห่วงตี้สุดนี่นะ ศรัทธาญาติโยม อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ยตังหลาย เป๋นห่วงตี้สุดคือร่างก๋าย สุขภาพร่างก๋ายของเฮานี่ อากาศมันเปลี่ยนแปลง เดี๋ยวก็ฮ้อน บึดก็หนาว บึดก็เย็น บ่ฮู้มันจะเอาอย่างใด สองสามฤดูในวันเดียวเนี่ย ก็พยายามดูแลสุขภาพร่างก๋ายกั๋นตวย เวลานอนก็คนเฒ่าคนแก่ละเอกละอ่อนห่มผ้าหั้น ห่มผ้าหื้อหนาไป หื้อลม หื้อหมอกเหมยมันโดนเนื้อโดนโต เวลาเป๋นมามันก็ลำบาก เจ็บไข้ได้ป่วยนี่มันตึงบ่ปรารถนาเนาะ ใผก็บ่ปรารถนา มันเกิดขึ้นแล้ว เฮาหลบหลีกบ่ได้ เฮาหลบหลีกไปตังนั้นตังนี้ก็บ่ มันก็เป๋นไปบ่ได้ มันเป๋นไป เปิ้นฮ้องว่าเป๋นเรื่องของธรรมชาติ มีอย่างเดียวคือเฮาต้องดูแลสุขภาพร่างก๋ายของเฮา ตื่นเจ๊ามาก็ยืดเส้นยืดสาย ฟุดฟิดฟอไฟนะฮะ ตี๋มวยลมหั้น ออกก๋ำลังก๋าย หื้อเส้นเอ็นมันได้ยืด หื้อเลือดมันได้เดินหน่อย บีบหั้นโน่นนี่หน่อย บิดหลังบิดเอวไป นี่ ตื่นเจ๊ามา เพราะว่าร่างก๋ายเฮามันได้พักผ่อนได้นอนเต็มตี้ บางทีกระดูกกระเดี่ยวมันบิดเบี้ยว มันอย่างใดเฮาก็จัดเข้าตี้เข้าตางไป ยืดเส้นยืดสายไป หื้อเลือดลมมันเดิน สุขภาพเฮาก็จะดี ออกก๋ำลังก๋ายวันละเล็กวันละน้อย มันก็ยังแควน บ่ใจ้ว่าบ่ออกก๋ำลังก๋ายเลย ตื่นมาขนาดนอนสุดคืนตื่นขึ้นมา ใค่หลับแหมเหมาะ จะไปทำใจ๋หื้อมันห่อเหี่ยวเนาะ ก็เฮาตื่นมาปุ๊บ เฮายัง โอ้ งัวเงีย งัวเงีย นอนบ่หลับตะคืน ฝันคืนฮุงน่ะ เนาะ ตะคืนนอนก็บ่หลับ ดิ้นไปดิ้นมา กิ่งไปกิ่งมาอย่างใดมันก็ตึงบ่หลับ ฝันว่าอันนั้น ฝันว่าอันนี้ ตกลงมันจะเอาอย่างใด นี่แหละ อายุนักไปมันก็เป๋นธรรมดาเนาะ หลับพ่องบ่หลับพ่อง เวลานอนหลับ เวลาจะหลับจะนอน สวดมนต์ไหว้พระ กราบหมอนหั้น คนเฒ่าบ่าเก่าเปิ้นตึงกราบหมอนน่ะ ก่อนนอนน่ะ กราบเถิงพระพุทธ พระธรรม พระสงฆ์ เสร็จแล้วก็นอนก็ได้ จ๋ำบทอะหยังบ่ได้ก็กราบพระ ระลึกนึกเถิง ระลึกนึกเถิงคุณของครูบาอาจ๋ารย์นั่นนะ นึกเถิงพระพุทธ พระธรรม พระสงฆ์ เฮาก็จะหลับสบาย ขออย่างเดียวจะไปเอาเรื่องอะหยังตี้มันหกสมอง ตี้มันอะหยังตี้มันบูดมันเน่า บ่ต้องเอามาใส่สมองนะ บ่ใจ้เรื่องของเฮา ก็เก็บมา ไอ้ของบูดของเน่า ของเสกำอู้เสเสเน่าเน่า เอามาใส่ใจ๋ มันก็ไปหลับจะได้อะ ปล่อยวางเหอะ เฮาบ่ต้องไปกึ๊ด บ่ต้องไปเอาเรื่องหยังมาใส่ใจ๋ อายุนักแล้ว เฮาดิ้นรน เฮาใจ๊จีวิตมานักแล้ว ผ่านมาจ๋นเถิงป่านนี้แล้ว เฮาก็ควรปล่อยวางเหอะ อะหยังตี้ว่าบ่ใจ้เรื่องของเฮา เฮาก็บ่ต้องเอามาหกสมอง บ่ต้องเอามายุ่ง ไอ้กำอู้ใดตี้มัน กำอู้ของคนน่ะ บางคนมันอู้บ่กึ๊ด มันก็ยิ่งกึ๊ดอู้ก็อู้ บ่ฮู้ว่าอู้ไปแล้วเป๋นอย่างใด เปิ้นฮับได้บ่ได้อย่างใด ไอ้คนเปิ้นฮ้องว่าคนอู้บ่กึ๊ด เฮาก็บ่ต้องเอามาใส่ใจ๋ กำอู้ของคนน่ะ มันตึงหวังดีหวังฮ้ายกั๋นนั่น เฮาฟังได้เฮาก็หนี อันใดดีเฮาก็เก็บไว้ อันใดบ่ดีเฮาก็ขว้างไป ขว้างไป บ่ต้องเอามาหื้อมันหกสมอง ปล่อยสมองมันว่างเปล่า ป่อยสมองเอากึ๊ดแต่เรื่องดีๆ กึ๊ดเถิงแต่เรื่องบุญกุศล เพราะว่ามันจะเป๋นเสบียง เสบียงนำตาง ไปก๋องไว้รอเฮาตังหน้าปู๊น เวลาเฮาล้มหายต๋ายจากไปแล้วนี่ มันตึงไปไหน มันตึงมีจื้อติดเติ๋นเวินอยู่หั้นแหละ ไปเถิงก็ตึงฮ้องเอา แต่นะ ศรัทธาญาติโยมตังหลาย เสบียงของเฮามีกับบุญกับบาปแต่ติดๆ โตไป ใผทำบุญก็ได้บุญนัก ใผทำบาปก็ได้บาปไป มันจึงติดโตเฮาไปเต้าอั้นน่ะ มันมีหยังหรอก เข้าของเงินทองกู้สิ่งกู้อย่าง ของฮักของหวง กู้สิ่งกู้อย่างมันเอาไปบ่ได้ เอาข้ามภพข้ามจาติบ่ได้ บุญกับบาปเป๋นของละเอียด เฮาบ่สามารถผ่อด้วยต๋าเปล่าหัน แต่เฮาสามารถมีความฮู้สึกสัมผัสได้ นี่ เปิ้นฮ้องว่าเป๋นของละเอียด ในเมื่อเป๋นของละเอียด มันก็เวลามัน เฮาล้มหายต๋ายจากไป ของละเอียดหมู่นี้ จิตของเฮาก็เป๋นของละเอียด มันจะล่องลอยไปต๋ามภพต๋ามจาติ ต๋ามบาปต๋ามบุญตี้เฮาได้สร้างได้ทำเอาไว้ บาปบุญก็จะล่องลอยโตยไป เพราะเป๋นของละเอียด เฮาบ่สามารถตี้จะมองด้วยต๋าเปล่าหัน เพราะฉะนั้นแล้ว ใผว่าบาปบุญบ่มีจริงบ่มีแต๊ จะไปประมาท จะไปดูถูกเนาะ ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย คนตี้ต้อง ใผอยากฮู้ว่ามีแต๊บ่แต๊ ต้องลอง เฮาอู้เนี่ย คนบ่ใค่เจื้อ แต่ถ้าเฮาได้ลองได้สัมผัส ได้เฮียนฮู้แล้วเนี่ย เฮาจะฮู้เลย เพราะฉะนั้น เฮาใค่ฮู้ว่าของกิ๋นนี่ลำ เฮาต้องจิม เฮาบ่ต้องไปฟังคนนั้นคนนี้เปิ้นโฆษณา โอ้ย อันนี้ลำเนาะ อันนี้บ่ลำ เจ้านั้นลำเนาะ เฮาว่า เออ เปิ้นลำแต๊กา เออ ลำ มันก็บ่ใจ้ เฮาต้องจิมเอง เฮาเถิงจะฮู้รสชาติว่าลำบ่ลำ เหมือนกั๋นศรัทธาญาติโยม ก๋านตี้เฮาจะทำบุญ มันซื้อบุญ มันซื้อขายบ่ได้ แบ่งปั๋นกั๋นได้บางส่วน แต่ใค่หื้อมันได้เต๋มๆ เฮาต้องทำเอง อยากได้ต้องทำเองนะ เปิ้นว่า บุญ เฮาสร้างเอง ทำเอง ไปขอใผก็บ่ได้ เออ ขอส่วนบุญหน่อยลอ ขอบุญหน่อยลอ มันแบ่งปั๋นหยิบยื่นกั๋นบ่ได้ เหมือนกิ๋นข้าว เออ มีเวลาอันไปกิ๋นข้าวแตนกำเนาะ เมากะเยียะก๋าน แล้วใผอิ่ม ไอ้คนกิ๋นน่ะมันอิ่ม และไอ้คนตี้บ่กิ๋นน่ะ มีกะใจ๋ ก็ได้ว่า เปิ้นถามมันกิ๋นข้าวละ เออ หื้ออันนั้นไปกิ๋นแตนละ แล้วอิ่มอ่ะ ก็อิ่มอกอิ่มใจ๋ เปิ้นกิ๋นแตนละ เออ มันก็ได้ส่วนนึ่ง ได้อิ่มอกอิ่มใจ๋ แต่เต๋มๆ ก็คือคนตี้ไปกิ๋นนั่นน่ะ เนี่ย เปรียบเทียบหื้อศรัทธาญาติโยมได้ลองฟัง ก็เฮาไปบ่ได้แต๊ๆ หรือว่าเฮาใค่ไปทำบุญ มันบ่ยาก ศรัทธาญาติโยมตังหลาย ก๋านทำบุญมันต้องไปทำตี้ในวัดอยู่อย่างเดียว มันต้องไปรอทำกับตุ๊เจ้าอย่างเดียวก็บ่ใจ้ เฮาต้องพร้อมด้วยจิตใจ๋ ในเมื่อเฮาตั้งใจ๋จะทำแล้ว เฮาอยู่บ้านเฮาก็ทำได้ อย่างใด สามอย่าง กึ๊ดดี อู้ดี ทำดี อยู่ในบ้านเฮาก็เป๋นบุญละ เฮาบ่กึ๊ดอกุศลกับใผ เฮาบ่เอา กำอู้ของเฮาไปด่าไปว่าไปแจ้งใผ อู้ดีอู้โม้น อู้แต่เรื่องเป๋นกุศล บุญก็เกิดจากใจ๋เฮาเหมือนกั๋น บ่จ๋ำเป๋นตี้ว่าจะต้องว่าต้องรอเอาบุญจากตุ๊เจ้า มันก็บ่ใจ้ เอาเฮาร่างก๋ายของเฮาพร้อม ก็เฮาเต๋มใจ๋เฮาพร้อมแล้วเนี่ย อยู่ตี้ไหนก็เป๋นบุญ ขอสามอย่าง หื้อเฮากึ๊ดดี อู้ดี ทำดี สามอย่างเต้าอั้น บ้านก็เหมือนวัด วัดก็เหมือนบ้าน เฮาเอาบ้านของเฮาเป๋นวัดก็ได้ นี่ ในเมื่อร่างก๋ายเฮาบ่อำนวยในก๋านตี้จะไปฟังธรรม ไปทำบุญ ไปทำความดีในวัด เฮาก็ทำความดีในบ้าน เปิดธรรมะฟังวิทยุไป แป๋งบ้านหื้อเป๋นวัดหั้น มีพระเจ้าตั้งหั้นน่ะ อันนั้นก็เป๋นพระประธานในบ้านละ เฮาก็กราบก็ไหว้ ใส่ข้าวพระเจ้ากา น้ำกา ข้าวตอกดอกไม้กา นี่ บนหิ้งพระตี้บ้าน เฮาปรนนิบัติ ปัดกวาดเช็ดถูหื้อเรียบร้อย บุญก็เกิดจากใจ๋เฮาเหมือนกั๋น ศรัทธาญาติโยม เหมือนเฮาปฏิบัติอย่างนี้ในวัดในวานั่นแหละ บางวันตุ๊เจ้าพระเณรเปิ้นออกไปโปรดญาติโยม ไปบิณฑบาต ไปผ่านหน้าบ้าน เฮาก็ทำกับข้าวกับป๋าใส่บาตรพ่อง มันเป๋นบุญเป๋นกุศลตังนั้น ศรัทธาญาติโยม จะไปยึดติดว่าจะต้องไปทำบุญตี้วัดจะได้บุญอย่างเดียว ตี้อื่นบ่ได้ มันบ่ใจ้นะ จะไปเข้าใจ๋ผิด สร้างความดี สร้างบุญ สร้างกุศล ทำได้กู้ตี้กู้ตางในเมื่อเฮาพร้อม จ้วยเหลือคนทั่วไปนะ ตี้เปิ้นตกตุ๊กข์ได้ยาก จ้วยเหลือสังคม จ้วยเหลือหมู่บ้าน เปิ้นมีก๋านมีงานอะหยัง เปิ้นพัฒนาอะหยังอย่างใด เฮาก็ไปจ้วย บ่จ้วย จ้วยแฮงบ่ได้ เฮาก็ไปจ้วยด้วยใจ๋ จ้วยด้วยใจ๋ ส่ำเติมเป๋นคนเฒ่าคนแก่ เป๋นป้ออุ๊ยแม่อุ๊ย ก็ไปเป๋นตี้ปรึกษาหื้อคำแนะนำหมู่ลูกหมู่หลาน เออ เปิ้นแต่ก่อนเปิ้นเป๋นอย่างอี้เน่อ เปิ้นทำอย่างอี้เน่อ มันจะได้สืบทอดต่อกั๋นไป ส่ำเติมคนเฒ่าคนแก่ หวงวิชาว่า เออ เปิ้นอันแป๋งอันตะแหลวอย่างใด เปิ้นแป๋งอันสานซากสานก๋วยอย่างใด มีก๋านมีงานแป๋งต้นคาอย่างใด ไอ้หมู่ตี้ฮู้หรือว่าป้อครูแม่ครู คนเฒ่าคนแก่ก็ไปบอกลูกบอกหลานรุ่นใหม่ ตี้เปิ้นจะเป๋นรุ่น สว สืบต่อไปเนี่ย เฮาก็ไปบอกไปแนะนำเปิ้น ก็เฮาล้มหายต๋ายจากไปแล้ว เออ คนรุ่นต่อไปขึ้นมาเปิ้นก็จะได้สอนต่อไป เปิ้นฮ้องว่ารุ่นต่อรุ่นต่อรุ่น มันก็บ่สูญหายไปไหน ตึงวันนี้หาคนเฒ่าคนแก่บ่มีเน่อ บ่ใจ้อะหยัง มีอยู่ตี้บ้านแต่บ่ใค่มา อ้างหั้นอ้างนี่ ไอ้หมู่ละอ่อนหนุ่มมันก็เยียะบ่จ่าง ทำบ่จ่าง ก็เพราะว่ามันบ่ได้สืบทอดกั๋น แบ่งปั๋นกั๋นไป ความฮู้ วิชาความฮู้ ยิ่งเป๋นในวัฒนธรรมประเพณีบ้านเฮานี่ ของเก่าๆ อะหยังต่างๆ ของคนบ่าเก่าเปิ้นได้เยียะได้สร้างได้ทำ ฮีตฮอยบ่าเก่านี่ เฮาต้องเอามาเผย ต้องเอามาบอกกล่าวแล้วก็ หื้อรุ่นหลังเนี่ย เปิ้นจะได้สืบต่อ บ่ต้องไปหวงไว้ บ่ต้องไปหันแก่ตั๋ว โอ้ย ไปบ่ไหว ขี้คร้าน และสุดท้ายวิชาความฮู้ของเฮามันก็จะสูญหายไปกับร่างก๋าย เนี่ย ศรัทธาญาติโยมตังหลาย ก็ลองพินิจพิจารณาผ่อ ไปได้ก็ไปนะ เวลาเปิ้นมีก๋านมีงานนะ สมัยแต่ก่อนนี่ โอ้ เปิ้นแป๋งโป๊ตาน แป๋งหยัง เปิ้นตึงไปแป๋งไอ้ บ่าเดี่ยวบ่ใค่มีนะ ซื้อหมดบ่าเดี่ยว อาศัยว่ามันง่าย เปิ้นไปสานไอ้หยังอะ เปิ้นไปจักไปสานกั๋นน่ะ ต๋ามคนสมัยบ่าเก่า เปิ้นเวลามีก๋านมีงาน คนเฒ่าคนแก่เปิ้นจักตอกจักไม้ ผ่าไม้กั๋น โบ๊ะโบ๊ะบะบะ โอ้ ม่วนงันน่ะ มันสร้างความสามัคคีตวย นี่ก็ฝากกั๋นเอาไว้กั๋น ก็เป๋นประจ๋ำเนาะ ศรัทธาญาติโยมตังหลาย ติดต๋ามลามตวยกั๋นไป ติดต๋ามลามตวยฟังธรรมะกั๋นไป อาตมาภาพตุ๊ปีแดงก็จะได้นำเอาปกิณกะต่างๆ มาอู้มาเอ่ยกั๋นเป๋นประจ๋ำทุกๆ วันเสาร์ ทุกๆ วันเสาร์ตั้งแต่เวลา 8 โมงเป๋นต้นไปจ๋นเถิง 10 โมง 2 ชั่วโมงเต๋มๆ ตี้เฮาจะได้อู้ได้เอ่ยกั๋น จะได้สนทนาธรรมกั๋น ฟังธรรมะไป ใค่หัวไป บ่ต้องไปเครียด บ่ต้องไปซีเรียส ฟังธรรมะแบบสบายๆ สไตล์ตุ๊ปีแดงวัดบางกอกไง ฟังธรรมะไปก็ใค่หัวไปตวย มีสาระพ่อง บ่มีสาระพ่องก็ก้อนใก้กั๋นเอา เพราะอย่างน้อยเฮาก็มาเป๋นก๋ำลังอกก๋ำลังใจ๋กั๋น เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น นี่ เป๋นกัลยาณมิตรตี้ดีต่อกั๋น เนี่ย ก็ฝากติดต๋ามกั๋นไป ใผฟังสะดวกตังใด บ่ว่าจะเป๋นตังสถานีวิทยุวัดฝายหินก็ได้ ของต้านพระครูเปิ้น หรือว่าเครือข่ายต่างๆ ก็ติดต๋ามลามตวยฟังกั๋นไปเรื่อยๆ เป๋นก๋ำลังใจ๋กั๋น หรือใผสะดวกตังเฟซบุ๊ก ช่องยูทูบ ช่องเฟซบุ๊ก หรือว่าช่องกลุ่มไลน์ต่างๆ ฟังแล้วก็กดไลก์ กดแชร์ กดติดต๋ามกั๋นไป อันนี้ก็เป๋นก๋านสร้างบุญไปในโต ศรัทธาญาติโยมตังหลาย จากคนตี้เปิ้นบ่เกยฮู้ บ่เกยได้ฟัง บ่เกยได้ยิน ฟังแล้ว เออ ม่วนเนาะ เออ ดีเนาะ บางทีเปิ้นก่ำลังเครียดๆ ก่ำลังมีปัญหา เปิ้นได้ฟังธรรมะ ฟังแล้ว เออ เปิ้นมีแสงสว่างไป เปิ้นได้ความกระจ่าง ก็เป๋นบุญเป๋นกุศลนี่ เฮาสร้างบุญโดยบ่ฮู้โตนะ ศรัทธาญาติโยมตังหลาย ใผผ่อตังเฟซบุ๊ก ช่องยูทูบของตังสถานี หรือว่าตังกลุ่มไลน์ต่างๆ ฟังแล้วก็กดไลก์กดแชร์ไปเลย นี่ ทำบุญสร้างบุญไปในโต เปิ้นว่าเป๋นก๋านเผยแผ่ธรรมะ เป๋นบุญมหาศาลเนาะ บ่ใจ้ว่าตุ๊เจ้านี่มาอู้แล้วก็หื้อเปิ้นกดไลก์กดแชร์เอา เพื่อหวังผลประโยชน์อย่างอื่น บ่มีแอบแฝงนะ บอกไว้ก่อนนะ กดไลก์กดแชร์กดติดต๋าม เป๋นก๋านสร้างบุญสร้างกุศลไปในโต เฮาบ่ได้มาหวังผลประโยชน์อะหยังตี้ว่า โอ้ย ยอดเปิ้นดี ยอดเปิ้นได้ แต่อันใดอี้บ่ใจ้เนาะ จะไปเข้าใจ๋ผิด เฮาบ่มีก๋านแอบแฝง อู้กั๋นแบบตรงๆ อู้กั๋นซื่อๆ มีหยังอู้จ๋ากั๋นไป นี่ ก็ฝากกั๋นไว้กับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง อาตมาภาพ พระอาจารย์ประพันธ์ หรือว่าตุ๊ปีแดงวัดบ่อกอก นี่ ก็ ติดต๋ามกั๋นไป วันใดตี้ติดก๋านติดงานก็ เฮาก็เจริญกั๋นไป ก็ฟังธรรมะตางสถานีกั๋น วันใดบ่ติดก๋านติดงาน เฮาก็มาปะมาปบกั๋นแหมกำนึ่ง ก็ฝากติดต๋ามกั๋นไป กดไลก์ กดแชร์ กดติดต๋ามกั๋นเน่อ ใผฟังตางเฟซบุ๊ก หรือช่องยูทูบ สำหรับใผตี้คอมเมนต์มาตางเฟซบุ๊กต๋อนนี้ก็ขออนุโมทนาบุญตวยเน่อ แล้วก็เดี๋ยวจบรายก๋านเฮาก็จะมาตอบคอมเมนต์กั๋น และช่วงท้ายรายก๋าน ศรัทธาญาติโยมตังหลาย ใผตี้ใค่อู้ใค่เอ่ย ใค่ฮู้จักเป๋นกัลยาณมิตรต่อกั๋น ก็จดเบอร์โทรกั๋นเอาไว้เน่อ เดี๋ยวช่วงท้ายรายก๋าน เฮาจะเปิดสายหน้าไมค์หื้อศรัทธาญาติโยมได้โทรมาอู้มาเอ่ยกั๋น มาตั๊กตายมาเล่าสู่กั๋นฟัง จดเบอร์โทรกั๋นเอาไว้เน่อ บางคนเข้ามาฟังใหม่ เข้ามาผ่อใหม่ เอ๊ะ ใค่อู้กับตุ๊เจ้านี่เปิ้นโทรเบอร์อะหยังฮะ ก็เกมสมุดปากกากั๋นเอาไว้ จด เกมจดเอาไว้เน่อ 082 611 2245 082 611 2245 จ๋ำง่าย ศรัทธาญาติโยมตังหลาย เป๋นเบอร์โทรเบอร์เก่าเบอร์เดิม เอฟซีเก่าๆ ก็จ๋ำได้อยู่แล้ว แต่สำหรับศรัทธาญาติโยมตี้ก่ำลังมาฟังใหม่ก็จดกั๋นเอาไว้เน่อ เดี๋ยวท้ายรายก๋านก็จะได้มาอู้มาเอ่ยกั๋น ต๋อนนี้เฮาก็จะได้มาฟังปกิณกะ ว่าวันนี้อาตมาภาพจะเอาอะหยังมาอู้มาเอ่ยกับศรัทธาญาติโยมกั๋นดีฮะ ก็มาฟังกั๋น เนี่ย ศรัทธาญาติโยมตังหลาย แต่เจ๊าก็ได้เกริ่นไปแล้วเรื่องก๋านทำบุญ ก๋านตี้ว่าคนเฮาอยู่ไปอยู่ไปหนีบ่ป๊นน่ะ กู้สิ่งกู้อย่างคนเฮามันเต้ากั๋นหมด ศรัทธาญาติโยม วันนึ่งมี 24 ชั่วโมง เต้ากั๋นหมด บ่มีใผว่า โอ๊ย ฉันได้ 30 ชั่วโมง ได้ 25 ชั่วโมง บ่มี 24 ชั่วโมงเต้ากั๋นหมด เกิดมา มีรูปร่าง หน้าต๋า มีความกึ๊ด มีมันสมองต่างๆ นี่ มันอาจจะแตกต่างกั๋นไปต๋ามกรรมของใผของมัน บางคนก็เกิดมาครบ บางคนก็เกิดมาบ่ครบ บางคนก็มีฐานะดี บางคนก็มีฐานะตี้จ๋น นี่ แตกต่างกั๋นไป แล้วแต่กรรมแต่เวรของแต่ละคน ตี้เฮาได้สร้างได้ทำเอาไว้หลายภพหลายจาติกว่าจะเกิดมาได้ ต่างคนต่างก็มีเศษกรรมแล้วก็เถิงได้เกิดมาเป๋นมนุษย์ จะได้มาใจ๊กรรมเก่าตี้เหลืออยู่ เฮาได้ใจ๊กรรมไปตังหลายๆ ตี้ตังผ่านมาแล้ว หลายภพหลายจาติแล้ว เศษกรรมทำหื้อเฮาเกิดมาเป๋นมนุษย์ เปื้อตี้จะใจ๊กรรมเก่าตี้มันเหลืออยู่ เนี่ย มันเลยแตกต่างกั๋นไป แตกต่างความกึ๊ด แตกต่างความเป๋นอยู่ แตกต่างก๋านดำเนินจีวิต แต่มีเต้ากั๋นหมด มีอยู่สี่อย่าง บ่มีใผตี้จะหนีไปได้ จะหนีป๊นไปได้ มีสี่อย่างเต้าอั้น ตี้เท่าเทียมกั๋นหมด ลองนึกในใจ๋ผ่อว่า สี่อย่างนี้อะหยัง ติ๊กต๊อก ติ๊กต๊อก ลองผ่อ ลองนึกในใจ๋ว่าถูกก่อ กู้สิ่งกู้อย่างบนโลกใบนี้ มันจะแตกต่างเปลี่ยนแปลงกั๋นไป หมุนเวียนกั๋นไป จะมีสี่อย่าง ตี้ทุกคนหนีบ่ป๊นและก็เต้าเตมกั๋นหมด นั่นก็คือ ก๋านเกิด แก่ เจ็บ ต๋าย เถิงบางอ้อแล้วเนาะ มันตึงหนีบ่ป๊น เปิ้นฮ้องว่าเป๋นสัจธรรม ก๋านเกิดแก่เจ็บต๋ายของคนเฮา มันมีกั๋นหมด เต้าเตมกั๋นหมด บ่มีใผหนีไปไหนได้ เปิ้นตึงว่า ในเมื่อเฮาแก่โตมาแล้วเนี่ย เฮาหมั่นสร้างคุณงามความดี เอาเป๋นบุญเป๋นกุศล เป๋นแสงสว่างนำตางเฮาไปสู่ภพภูมิตี้ดี มันเป๋นสัจธรรมตี้เฮาต้องฮู้เต้าทันมัน นั่นก็คือความบ่ประมาท ความบ่ประมาทเป๋นจริยธรรมตี้เฮาต้องปฏิบัติ กล่าวก็คือ หนึ่ง อย่าประมาทในจีวิตว่าจะยืนยาว นี่ จะไปประมาท โอ้ ยังหนุ่มยังแน่นอยู่ อายุยังยืนอยู่ ใจ๊จีวิตหื้อเมิน อย่าประมาท โลงศพเปิ้นบ่ได้เอาไว้ใส่เฉพาะคนเฒ่าคนแก่บ่ได้อย่างเดียว โฮงศพเปิ้นเอาไว้ใส่คนต๋าย ต๋ายในตี้นี้ก็คือ ตั้งแต่แรกเกิดจ๋นเถิงคนเฒ่า มีโอกาสต๋ายหมด มันอยู่ตี้กรรมตี้เวรของแต่ละคน เถิงบอกว่าอย่าประมาท บ่ว่าจะทำอะหยัง จะเยียะอะหยัง จะทำอะหยังก็ต๋าม นี่ศรัทธาญาติโยมตังหลาย บ่ต้องไปรอผัดวันประกั๋นพรุ่ง เออ เอาไว้ก่อน เออ เอาไว้ก่อนเน่อ เปิ้นโจรเข้ามาวัดเนี่ย เออ เอาไว้ก่อน เดี๋ยวมาเฒ่าเต๊อะ มีก้าคนเฒ่า หื้อคนเฒ่าเปิ้นเข้าวัดก่อน นะ ต่างๆ นานา เวลาแข้งขาดีเนี่ย เตียวได้ เยียะหยังได้ ทำได้ บ่อยากเข้าวัด รอเปิ้นหามเข้าเอา รอเปิ้นจ้วยกั๋นแบกเข้ามา อันน่ะเถิงจะเข้าวัด ก๋านเป๋นก๋านต๋าย ศรัทธาญาติโยมตังหลาย ทุกเสี้ยววินาที บางทีก่ำลังนั่งกิ๋นข้าวตวยกั๋นแต๊ เออ บ่เถิง บ่ข้ามชั่วโมง บ่ข้ามแค่นาที 2 นาที กำเดียว เออ ล้มหายต๋ายจากไปก็มี บางคนนี่ ตะวายังอู้กั๋นอยู่ เผลอวันนี้ฮู้ข่าวแล้ว เออ ก็ตะวาก็ยังอู้กั๋นอยู่ดู เออ เป๋นว่า วันนี้ไปแล้ว จีวิตมันบ่แน่นอน เฮาอย่าไปประมาทเน่อ เถิงบอกเฮาจะเยียะจะทำอะหยัง จะสร้างคุณงามความดี จะทำอะหยังก็ต๋าม เฮาทำไปเลย ทำไปเต๊อะ บ่ต้องไปรอวันรอคืนหรอก บ่ว่าจะเป๋นก๋านงาน หรือว่าจะเป๋นอะหยังก็ต๋าม จะสร้างบุญสร้างกุศล จะทำคุณงามความดี รอฤกษ์รอยาม รอวันรอคืน เฮาบ่ฮู้ว่าวันพูกเฮาจะตื่นมาก่อ เฮาจะได้ตื่นมาหันโลกนั้นก่อ บางคนก็หลับเลยไปเลย มันเอาแน่นอนบ่ได้ เปิ้นถึงบอกว่าอย่าประมาทในจีวิต ว่าจีวิตเฮาจะยืนยาวอยู่ ยังหนุ่มยังแน่นอยู่ บ่ฮู้ว่ามัจจุราชมันจะมาพรากเอาจีวิตเฮาไปวันใด มันรอเต๊กอยู่นี่แหละ มันรอเต๊กรอยับเอาเฮานี่แหละ เพราะฉะนั้นจะไปประมาท จะทำบุญ จะทำความดีทำไปเลย จะทำอะหยังก๋านงาน กิจก๋านก๋านงานเนี่ย อะหยังบ่ต้องรอ บ่ต้องรอหื้อมันค้าง บ่ต้องรอหื้อมันว่า วันพูกวันฮือก่อนเน่อ วันนั้นวันนี้ก่อนก้อยเยียะก้อยทำ เฮาจะทำ เฮาทำไปเลย ในเมื่อเฮาพร้อมแล้ว เฮาพร้อมตี้จะทำก็ทำไป อ่ะ ก็ฝากกั๋นเอาไว้ มาข้อตี้สอง อย่าประมาทในวัย ว่ายังหนุ่มยังสาว อย่างตี้อู้ไปนั่นแหละ โอ้ ยังเป๋นละอ่อนอยู่ ยังหนุ่มอยู่ ยังมีลูกมีเมีย มีผัวเต๊อะ ยังบ่ต๋ายเต๊อะ บางคนในร่างก๋ายแข็งแรงบึกบึน โอ้ สุขภาพดี บ่เกยเป๋นอะหยังเลย เผลอเข้าโฮงบาลปุ๊บ มาโละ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  สารพัดโรค ศูนย์รวมโรคว่ะ ไอ้ตั๋วนึ่งมา ไอ้ตั๋วสองโตยมา ไอ้ตั๋วสามโตยมา ไปโกดไข้หวัดบ่ได้นี่ ไปโกดไข้หวัดบ่ได้นี่ ความดัน เบาหวาน ไขมันโตยมาโละโละ สุดท้ายครับ เรียบร้อย เนี่ย คนเฮา เถิงบอกทำอะหยังจะไปชะล่าใจ๋ จะไปป่อยปละละเลย เรื่องสุขภาพ ต้องหมั่นโกด เพราะมันอยู่ตังในเฮาบ่ฮู้หรอก คือไปโกดตี้มันจึงมาโลมกั๋นโละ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  บางคนก็ไปโกดสุขภาพ ไปดู เยอะ โกหมอนะ โกหยัง โกไปแล้วมันมาโละโละโละอี้แหละ ทำใจ๋บ่ได้ มันก็ต้องไป ศรัทธาญาติโยม เพราะว่าเฮาจะได้ฮู้เบื้องต้นมัน เฮาจะได้ฮู้เหตุมันว่า เฮาจะได้ป้องกั๋นได้ เนี่ย ก่อนเฮาไปสะสม สั่งสมเอาไว้ติ๊กๆ สะสม โอ้ สะสมโรคไว้ในตั๋ว สารพัดโรคนั่นอยู่หั้น แล้วมันหนักทีเดียว มันป้องกั๋นบ่ตัน สุขภาพกู้ปี๋ก็ต้องโกด อาตมาภาพก็โกดกู้ปี๋ กู้ปี๋ อันเฮาฮู้ว่าอะหยังมันเกิด เฮาก็ตัดไฟแต่ต้นลม เฮาจะได้ฮักษา จะได้ดูแลได้ ก็เถิงบอกว่ามันหนีบ่ป๊นหรอก ก๋านเจ็บไข้ได้ป่วยคนเฮาจะหนักจะเบาเต้าอั้น แก่โตมามันก็มา มันก็ต้องมีมา สารพัดอย่างแหละ เพราะเฮากิ๋นกู้สิ่งกู้อย่าง เฮาบ่ฮู้ว่าอะหยังติดเข้าไปพ่อง อะหยังมันผิดมันถูกบ่ฮู้ เพราะฉะนั้นก๋านโกดสุขภาพ ดูแลสุขภาพ สำคัญนะ ต้องหมั่นโกด หมอนัดก็ไป ก่อนหมอนัดนี่ไปเน่อ ต้องไป ก่อนไปหาหมอนี่มันยากหน่อย มันเซาะกั๋นอยู่หั้นน่ะกะ เซาะหากั๋นอยู่หั้น ก่อนหมอนัดเนี่ย ไปพบหมอ ไปเลย ไปเถิงปุ๊บปะเลยนะ ก็ไปหาหมอน่ะ ตนลนตวยกั๋นหากั๋นอยู่หั้นน่ะ รอกั๋นอยู่หั้น เนี่ย ศรัทธาญาติโยมก็ฝากกั๋นเอาไว้ เมื่อคืนก่อน อันนี้จะเอามาเล่าศรัทธาญาติโยมฟังกั๋น สามเณรเนี่ย ตี้อยู่กับอาตมาภาพเนี่ย สามเณรหมู่เด้งนี่นะ วันนั้นเปิ้น มีศรัทธาญาติโยม เปิ้นเอาไข่มดแดง เอามาหื้อ เอามาถวายว่า โก๋บ่ได้ฉันก้าไข่มดแดง เอามาถวาย อาตมาภาพก็บ่ใจ้กิ๋น บ่ใจ้ฉันอยู่แล้ว แมงมันกับไข่มดแดงเถิงบ่เอาเลย แต่สามเณร ปิ้นเอามาถวายแล้ว เอาไปเจียวใส่ไข่หื้ออันสามเณรเปิ้นฉัน ปรากฏว่าฉันได้สักบึด โปดโธ่ ศรัทธาญาติโยมตังหลาย ผื่นขึ้นเต็มโต แล้วสามเณรมันก็บ่ฮู้เนาะ สามเณรน้อย ก่ำลัง 8-9 ขวบ มันก็บ่ฮู้ว่า ผมเป็นอะไรวะอาจารย์ วะ ผื่นขึ้นเต็มโต เฮาก็บ่ฮู้เนาะ ว่าก็เป๋นอะหยังเนี่ย ก็เอาอันนั้นมาทาน ไล่ไปอาบน้ำกู้สิ่งกู้อย่าง ก็ว่าเป๋นนอนทับใส่อันแมงบ่งกะ วะ มันคันคายกะ เอาไปเอามา เป๋นว่าแป้ไข่มดแดง เขาก็บอกว่าไข่มดแดงบางคนก็ใส่แป้งใส่อะหยังบ่ฮู้ ยาฆ่าอะหยังก็บ่ฮู้แหละ เฮาก็บ่ฮู้เรื่องนะ ก็บอก ปอแหมซ้ำ เฮาก็เอ็นดูละอ่อน มันทำไมมันทรมานอย่างนี้ ดิ้นจ้งดิ้นจ้าง เฮาก็อดใค่หัวบ่ได้ มันบอกว่า เนี่ยมัน ผมเป็นอะไรไม่รู้ เวียนหัวเนี่ย คันก็คัน เวียนหัวด้วยนะ แล้วก็ตาผมนี่นะ ตอนเนี้ยตาผมมองไม่เห็นนะอาจารย์ มองเห็นแต่เหมือนกับไอ้ทีวีไม่มีสัญญาณอะ มันลายรถตอนตาย ก็เล่าสู่กั๋นฟังไป ศรัทธาญาติโยมตังหลาย อ่ะ มาข้อตี้สาม อย่าประมาทในสุขภาวะยังแข็งแรง นั่น ก็อย่างตี้ได้เกริ่นไปแล้วนะ สุขภาพร่างก๋ายยังแข็งแรง บ่มีโรคภัยไข้เจ็บ จะไปชะล่าใจ๋นะ ของมันอยู่ตังในนะ เฮาผ่อบ่หัน ศรัทธาญาติโยม ของมันอยู่ตังใน ตึงวันนี้เฮากิ๋นเนี่ย อย่างบ่ฮู้ สิงสาราสัตว์ต่างๆ นานากิ๋นเข้าไป ผักไม้ไส้เกือแต่ละอย่าง โลมแล้วเนี่ย บ่ฮู้ว่างัวควายกี่โต บ่ฮู้ หมูกี่โต ไก่กี่โต บ่ฮู้อยู่ในต๊อง แล้วก็ตี้เฮากิ๋นน่ะ มันนำพยาธิ นำอะหยังเข้าไปก่อ นำโรคอะหยังต่างๆ เข้าไปก่อนะ ผักไม้บ่าเดี่ยวนี้ก็ลำบากนะ บ่ใจ้เหมือนไอ้หลัวกิ๋นได้ เหมือนกับสมัยก่อน คนบ่าเก่าเปิ้นปลูกผักกิ๋นเองลูก ยาฆ่าเจื้อฆ่าแมลงอะหยังต่างๆ เปิ้นมี นี่ บ่าเดี่ยวนี้มันตึงกิ๋นแล้วต้องล้างไปสี่ห้าน้ำ ของกู้สิ่งกู้อย่างบ่าเดี่ยวนี้ต้องระวังนะ เรื่องก๋านกิ๋น ผักไม้ไส้เคือ บ่าเดี่ยวแม้แต่ผักไม้ หรือว่าไข่มันก็ยังป๋อมกั๋นได้นะ สอดไส้ป๋อมกั๋นมานี่ อะหยังเป๋นอะหยัง สะเตินี่ผักนี่ อุ้ย งามนี่ ปะโถ เอาไปล้างนี่สีออกมาเขียวอื้อ ต้องระวังนะ มันมีหลายรูปแบบ พอกิ๋นผักเพื่อสุขภาพนี่นะ ระวังนะ เฮาต้องล้าง ต้องผ่อหื้อดี เพราะว่าเดี๋ยวมันใส่สาร ใส่ยาต่างๆ ยากั๋นแมลง แต่มันลำบากคนนี่ ยาฆ่าแมลงนี่มันฆ่าแบบคนหมด เนื้อสัตว์ต่างๆ เหมือนกั๋น บ่ใจ้ว่าบ่หื้อกิ๋น กิ๋นเฮาก็ต้องดูตวย ยิ่งของดิบนี่นะ อันตราย เป๋นข่าวหลายเตื้อนะ นี่ เพราะสัตว์มันก็เหมือน เนื้อสัตว์มันก็เหมือนคนนี่ มันมีสิ่งแปลกปลอม สิ่งไอ้มีเจื้อโรคต่างๆ นี่ สูนอะสูนอันอยู่ตังในหั้น เปิ้นถึงว่าร่างกายเป๋นของสกปรก ศูนย์รวมสิ่งสกปรก เป๋นของเหม็นของเน่าต่างๆ เฮาต้องดูแล แล้วไป หลงระเริงว่า โอ้ ออกก๋ำลังก๋ายตึงวันยังแข็งแรงอยู่นะ เมื่อ 2-3 วันนี้ได้ยินข่าว หันข่าวนักกีฬาอายุ 17 เนี่ย ใผได้ผ่อได้ข่าวพ่องก็จะฮู้ว่า ร่างก๋ายแข็งแรง เป๋นนักกระโดด โอ้ แข็งแรงบึดบึกบึน นี่ ไปแข่ง แข่งกระโดด กระโดดลงมาผิดท่าอย่างเดียวเต้านั้น เตียวไปเตียวมาล้มปุ๊บลงไป ต๋ายไป เนี่ย เปิ้นว่าอย่าประมาท บ่ว่าอะหยังก็ต๋าม อย่านึกว่าร่างก๋ายเฮาแข็งแรงบึกบึน ยังสุขภาพดีอยู่ ตึงต๋ายง่ายเต๊อะนะ ความเป๋นความต๋ายชั่ววินาทีนะ ศรัทธาญาติโยม ในแต่ละวันเนี่ย ฟังข่าวบ่เต๊อะ ในแต่ละวันนี่ว่า โอ้ ต๋ายเต้าใด เดี๋ยวก็ตี้หั้น เดี๋ยวก็ได้ข่าวตี้นี่ สารพัดสารเพ โดยรวมแล้วก็คืออย่าประมาทในสุขภาพว่ายังแข็งแรงอยู่ อ่ะ มาข้อต่อไป อย่าประมาทในเวลา ในเวลาว่ายังมีแหมนัก หรือว่า โอ้ ยังมีเวลาปะเลอะ อายุยังน้อยอยู่ ยังบ่ต๋ายง่ายเต๊อะ ก็บอกแล้วว่า โลงศพบ่ได้มีไว้ใส่เฉพาะคนแก่ เปิ้นเอาไว้ใส่คนต๋าย บางคนเกิดออกมาปุ๊บ ยังบ่ตันได้มืนต๋าผ่อโลก ต๋ายไปก็มี มันแล้วแต่กรรมแต่เวรตี้เฮาได้สร้างได้ทำเอาไว้ ศรัทธาญาติโยมตังหลาย มันมีเหตุมีปัจจัยของมัน มันบ่ใจ้เป๋นเรื่องบังเอิญ ก็ถึงบอกว่าบางคนเกิดมานะ อู้ย ป้อแม่รวย ป้อแม่ร่ำรวย อู้ย มีฐานะดี แต่ลูกเป๋นเอ๋อก็มี อันนี้บ่ได้เจาะจงว่าคนใดคนนึ่งเนาะ ก็มันเป๋นด้วยเหตุด้วยปัจจัยของมัน เปิ้นว่าบุญมีแต่กำบัง หลายๆ ตี้นะ ลองสังเกตว่า บางคนเกิดมานี่ โอ้ย ผู้ดี ร่ำรวย เศรษฐี แต่ลูกบ่สมประกอบ แต่บางคนเกิดมาในครอบครัวตี้ตุ๊กข์ยาก แทบบ่มีจะกิ๋น หาเจ๊ากิ๋นค่ำ แต่ลูกกลับเป๋นคนตี้ดี มีรูปร่างดี มีปัญญาดี มันบ่แน่นอน มันมีเหตุมีปัจจัยของมัน เพราะฉะนั้นเนี่ย ก๋านตี้ว่า เฮาบ่ต้องไปกึ๊ดว่ามีเวลาแหมนักแหมหลาย เฮายังหนุ่มยังแน่น มีโอกาสทำหยังก็ทำไป แต่เฮาต้องมีธรรมะนำตาง เป๋นแสงสว่างนำตางดำเนินชีวิตของเฮา บ่ต้องไปหลงระเริง โอ้ ยังเป๋นละอ่อนหนุ่มอยู่ ยังบ่ต๋ายง่าย เปิ้นมีก๋านมีงาน ปากั๋นเฮียวเฮียว ตกกั๋นวันต๋ายเรียบร้อยก็มี เหตุก๋ารณ์ตังหน้าเฮาคาดเดาบ่ถูก ฮู้วันเกิดแต่บ่ฮู้วันต๋าย เกิดวันไหน เกิดวันนั้นวันนี้ เดือนนั้นเดือนนี้ พ.ศ. นั้น พ.ศ. นี้ แต่วันต๋ายบ่ฮู้หรอก จะปางกระด้างเมื่อใดก็บ่ฮู้ จะไปนอนในโลงเมื่อใดก็บ่ฮู้ เพราะฉะนั้นอย่าประมาท ว่ายังมีเวลาหื้อนักอยู่ เฮาใจ๊เวลาในแต่ละวันของเฮา ทำวันนี้หื้อดีตี้สุด วันพูกมาก็ทำวันพูกหื้อดีตี้สุด นี่ หื้อเฮากึ๊ดได้อะ ทำวันนี้ให้ดีที่สุด พรุ่งนี้ต้องทำให้ดีกว่านี้ เนี่ย ก็เฮากึ๊ดอี้มันจะมีก๋ำลังใจ๋ ศรัทธาญาติโยม มาข้อสุดท้าย อย่าประมาทในความดีว่าเอาไว้ก่อน วันหลังค่อยทำ เปิ้นจวนไปวัด เออ วันนี้บ่ว่าง เล้งหลานอยู่ เออ บ่าหล้านะ เอาหลานมาหื้อเล้ง ต่างๆ นานาสารพัดสารเพ เออ หล้าตำหล้าบ่ได้ไปทำสักกำ ต๋ายเหียก่อน เลยบ่ได้บุญไปเลย เนี่ย ศรัทธาญาติโยม เพราะว่าเฮาลาสาประมาท ผลัดวันประกันพรุ่ง รอวันรอคืน มันบ่ได้ทำประโยชน์หยังหื้อดีขึ้นมา ก๋านจะทำความดี จะทำบุญกุศล จะทำอะหยังก็ต๋าม ในเมื่อเฮาพร้อม เฮาพร้อม เฮาก็สามารถตี้จะทำได้ ทำแล้วบ่เดือดร้อนใผ ทำด้วยใจ๋ เออ วันนี้ฮู้สึกสบายใจ๋เนาะ ใค่ใส่บาตรเมื่อเจ๊าอะ เฮาก็เกมกับข้าวกับป๋าทำเอง เรียบร้อยเสร็จ ตุ๊เจ้าพระเณรเปิ้นไปกุมบาตรหน้าบ้าน ไปใส่ฮับศีลฮับปอนเรียบร้อย ได้ปอนมาหยาดน้ำหยังเรียบร้อย เฮาก็ปิ๊กบาตรสบายใจ๋ นี่คือเปิ้นว่าพร้อมในก๋านตี้ได้ทำบุญ ใจ๋พร้อม ก๋ายพร้อม บ่ใจ้ว่ากระลุกตึกตัก เออ ตุ๊เจ้ามาใส่ มาบาตร มากุมบาตร เออ เดี๋ยว เดี๋ยวก่อนเน่อ เดี๋ยว เดี๋ยว สูนอะ สูนอัน เป๋อันนึ่ง เป๋อันนึ่ง เอามาเถิง เอามาใส่เป๋นกังเป๋นแก้น เออ เปิ้นทำบุญเลย ปั่นปอนหยังเรียบร้อยเสีย ไปนั่งหอบแหก แหก แหก เออ เป๋นกังเป๋นแก้น ได้หน้าลืมหลัง หลงหลงลืมลืมไป เปิ้นว่าทำกายทำใจ๋ให้เถิงพร้อมในก๋านตี้เฮาจะทำบุญ เฮาก็จะได้บุญเต็มๆ เพราะเฮาตั้งอกตั้งใจ๋ สามระยะ ก่อนทำ ขณะทำ และก็หลังทำ มันเถิงพร้อม เออ วันพูกกึ๊ดใส่บาตร เออ วันพูกอยากไปทำบุญ อยากไปตานโก๊ะข้าว นี่ ไปตานโก๊ะข้าวหาบรรพบุรุษ บ่ต้องไปรอ เออ ต้องรอวันนั้นก่อน วันพระใหญ่ก่อน ค่อยไปทำบุญ ไปตานโก๊ะข้าว เออ รอวันนั้นก่อน คือเฮาพร้อม เฮาทำเลย มันเต็มใจ๋ดี อ่ะ สังเกตง่ายๆ คนเฮาเนี่ยชอบไปตานโก๊ะข้าวต๋อนยุ่งๆ ต๋อนตี้ว่าวันพระใหญ่ ว่าอย่างวันมาฆะตี้ผ่านมา อ่ะ ตังบนวิหารเปิ้นก็จะทำพิธี ไอ้ตังนี้ก็เดี๋ยวก่อนนะ เดี๋ยวก่อนนะ ไอ้ก็ตานโก๊ะข้าวก่อนนะ ตุ๊เจ้าก็บ่ฮู้จะไปตังใด สูนอะสูนอัน ลู่ก็ไปลู่กั๋นมา เฮามาตานก่อนก็ได้ ตานหลังก็ได้ บ่ต้องเจาะจงว่าจะต้องตานวันนั้นวันเดียว วันอื่นๆ ก็ได้ วันธรรมดาเฮาก็ เออ นึกเถิงใค่บรรพบุรุษ ใค่ตานโก๊ะข้าวหาอี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ย เฮาก็ไป ตุ๊เจ้าเปิ้นก็เต็มใจ๋ฮับเสร็จ เปิ้นก็สัมโม เปิ้นก็จะกล่าวแบบยาว เอาจ๋นเฮาหลับนั่นน่ะ ก็ไปตานต๋อนเปิ้นกังๆ อะ มันปุ๊ดเกิ่งปุ๊ดก๋างไง อ่ะ ยะถาวาริวหา แต่ละก็จบไปก็ อ่ะ มาต่อมา คนนั้นต่อมา คนนี้ต่อมา กังตึงโยม กังตึงตุ๊เจ้า ผิดๆ ถูกๆ มันเป๋นเรื่องแต๊นะ ศรัทธาญาติโยมตังหลาย คือเฮาก็แบ่งแยกเอา เออ มัน เออ บัดใก้วันมาฆะ ใก้วันศีลใหญ่ ศีลหลวงแล้วเน่อ เฮาก็ไปก่อนนะ ไปทำนี้ก่อน แล้ววันงานเฮาก็มา เฮาก็สบายละ เฮาได้ตานกั๋วเข้าไปแล้ว มันเถิงเหมือนกั๋น มันจะไปตานก่อน เดี๋ยวเปิ้นได้ฮับ เปิ้นจะป่อยมาวันศีลปู๊น วันศีลใหญ่ มันเป๋น เปิ้นฮ้องว่าเป๋นก๋านเรียกว่า อู้กั๋นต่อๆ กั๋นบ่ได้ จริงๆ แล้วเนี่ย เฮาตานเมื่อใดก็ได้ ทำไปเต๊อะ ในเมื่อใจ๋เฮาพร้อม ก๋ายเฮาพร้อม มันต้องไปรอวันรอคืน เนี่ย ห้าประก๋าน ห้าอย่าง มันเป๋นสัจธรรมตี้เฮาต้องเฮียนฮู้ ก็จึงได้ก้อนใก้เอามาอู้มาเอ่ย มาบอกมากล่าว หื้อศรัทธาญาติโยม ป้ออุ๊ยแม่อุ๊ย อี่ป้ออี่แม่ได้ฮู้ เป๋นข้อคิด เป๋นคติเตือนใจ๋ หื้อศรัทธาญาติโยมลองว่า เออ วันนี้เปิ้นอู้ มันก็เป๋นอย่างใด ดีบ่ดีอย่างใด ก็ก้อนใก้เอาไป เนี่ย ศรัทธาญาติโยมตังหลาย ก๋านตี้เฮาจะทำอะหยังก็ต๋าม ก็เฮามีแสงธรรมนำตางไป มันจะบ่ประมาทในก๋านดำเนินจีวิต ละเอ็กละอ่อนอะหยังก็ต๋าม ตึงวันนี่ข่าวนี่ผ่อเต๊อะ ข่าวตึงวันนี่มันละเอ็กละอ่อนตึงหมด หล้าต๋ามหล้าบ่กี่วันนี่ก็เหมือนกั๋น ละอ่อนน้อย อายุ 12 13 นี่ก็ ลูกต่างจังหวัดมา มาแอ่วงาน เออ ไปโดนวัยรุ่นเขม่นไปจนกั๋นหน่อยเดียวบ่ได้ ไล่ฆ่าไล่แตงกั๋นอยู่โฮงบาลปู๊น นะ ละอ่อนอายุเต้าเอี้ย 12 13 มานึกเถิงรุ่นป้ออุ๊ยแม่อุ๊ย รุ่นอี่ป้ออี่แม่ผ่อลอ มันต่างกั๋น ละอ่อนสมัยบ่าเดี่ยวนี้ ปอดเต๊อะ มันสูญอะสูญอันตึงวัน เพราะอะหยัง เพราะว่าธรรมะมันเข้าบ่เถิง เขาบ่มีธรรมะอยู่ในใจ๋ แต่ก่อนนี่ปิดเทอมนี่เอาละ ไล่เข้าวัดโละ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  ปู๊นไปอยู่วัดปู๊น มาเป๋นขะโยมอยู่ในวัด บ่าเดี่ยวไปลนเซาะหาเต๊อะขะโยมอะ มีอะ มีก้าขะโยมเฒ่า เตียวบ่ไหวมาเป๋นขะโยม มี และเอ็กละอ่อนนี่หามีอะ ตี้มาเป๋นขะโยม เพราะว่าอะหยัง สื่อต่างๆ สิ่งล่อใจ๋ต่างๆ มันเข้ามานัก บึดอันนึ่ง บึดอันนึ่ง เฮาโตยบ่ตันหรอก ไอ้รุ่นเฮานี่มันก็เลยก๋ายเป๋นล้าไปอย่างนั้น ไอ้รุ่นใหม่ขึ้นมาปุ๊บ โอ้ ไฟแฮง แต่มันก็แฮงเกินนะเนาะ เอาป้อบ่อยู่ เต็กตังนึ่งก็ปูดตังนึ่ง แมนตังนึ่ง เต็กปูดเต็กแมนอยู่หั้น แต่น่ะ ศรัทธาญาติโยมตังหลาย มาผ่อละอ่อนตึงวันเนี่ย โธ่ สันเตออาตมาภาพไปสอนละอ่อน สอนธรรมะละอ่อนต๋ามโฮงเฮียน เฮามาผ่อพฤติกรรมแต่ละคนแต่ละอย่าง โอ้ย บ่าเดี่ยว มันมีกู้อย่าง แล้วเฮาอู้เฮาบอก เฮาลองเอาธรรมหันตุ๊เจ้านี่มันตึงเตียวหนี มันบ่ใค่เข้าวัด มันบ่ใค่สนใจ๋เรื่องธรรมะ เฮาจะไปนั่งสอนธรรมะเหมือนเก่า เหมือนก่อน เหมือนบ่าเก่านั้นมันบ่ได้ ละอ่อนมันก๋ายตุ๊เจ้า มันจังตุ๊เจ้าหมดละ โอ้ ตุ๊นี่มาละ ก๋ายเงา เฮาก็ต้องอาศัยอี่ป้อแม่ ป้ออุ๊ย ป้ออุ๊ย ฟังธรรมะตวย ได้เฮาก็เอาไปสอนตี้บ้านตวย ก้อนใก้เอา อันใดดี อันใดงาม เฮาก็บอกก็สอนไป ไปสอนโดยตรงบ่ได้ เฮาก็อาศัยคนใก้โตนี่แหละ กอยบอกกอยสอน มันไปต๋ามหมู่ต๋ามฝูงต๋ามเปิ้นต๋ามสื่อต่างๆ ละอ่อนบ่าเดี่ยว บ่ใค่เข้าวัดเข้าวา บ่ฮู้จักวัดวาอาราม นอกจากมีกิจกรรมหยังหน่อย ก็เอาละอ่อนเข้าวัดมาทำกิจกรรมในวัดหยังต่างๆ มันก็บ่ได้หยัง เพราะมันบ่ได้ฟังธรรมะ บ่ได้มีธรรมะคอยเป๋นแสงสว่างหื้อเขา ละอ่อนมันก็เลยเตลิดเปิดเปิงตึงวันนี้ ป้อแม่ก็เมากายก๋านทำงานเซาะว่าหากิ๋น แต่บ่มีเวลามาดูแลลูก ก็ป่อยหื้อเปิ้นเฒ่าเปิ้นแก่ อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ย หมู่นี้แหละ เลี้ยงลูกปอ เลี้ยงหลานแหม ไปปอ เอาเหลนมาเลี้ยงแหม น่ะ อยู่เนี่ย กึ๊ดไปกึ๊ดมาก็เอ็นดูคนเฒ่าเนาะ เลี้ยงลูกแล้วนึกว่าป๊นแล้ว เอาหลานมาจูงหื้อแหม เลี้ยงหลานก็ บ่เลี้ยงเน่อ บ่ผ่อบ่ก้อยเน่อ ก็บ่ได้แหมเนาะ เอ็นดู เผื่อเลี้ยงหลานเสร็จ ใหญ่มาหน่อย เอาเหลนมาจูงแหมเนาะ ก่อนใผต๋ายไปก่อนก็ป๊นไป เอามาผ่อจีวิตตึงวันเนี่ย มันหมุนเวียนอยู่อย่างเอี้ย ศรัทธาญาติโยม เนี่ย ก่อนเฮาได้ธรรมะ เฮาก็ก้อนใก้เอาไปบอกไปสอนไปแนะนำ ละอ่อนมันจะบ่เตลิดเปิดเปิงไป เพราะตึงวันเฮาสังเกตผ่อละอ่อนตึงวันนี้ ละอ่อนอายุน้อยตึงมน ตั้งแก๊งตั้งวง หลายอย่างหลายอัน ยิ่งบ่าเดี่ยวนี้ ของเสพติดหรือสื่อต่างๆ นี่มันเข้ามาหนัก เฮาต้องดูแลสอดส่อง โดยเฉพาะบ่าเดี่ยวนี้บุหรี่ไฟฟ้า มันมาหลายๆ รูปแบบ เฮาอยู่บ้านเฮาต้องสังเกตละอ่อนนะ ต้องสังเกตละอ่อน เพราะว่าบางทีกลิ่นหอมๆ เนี่ย มันจะเป๋นบุหรี่ไอ้คีโยเหมือนสมัยก่อนเนี่ย มันเอาไปชาร์จแบต ก็ว่าจะได้ของพวกเปิ้นฮ้องบุหรี่ไฟฟ้า อันนี้ก็บ่เกยหันเนาะ แต่เฮาก็ได้ไปอบรมมา แล้วก็บอกหื้อเฮาต้องมาบอกกล่าวกับละอ่อน เวลาไปบรรยายละอ่อนนี่ เปิ้นหื้อเน้นเรื่องบุหรี่ไฟฟ้า ตอนนี้อันตราย เปิ้นจะปราบอย่างหนักเลย ใผมีเปิ้นตึงจ๋ำตึงปรับตวยนะ ใผมีในครอบครอง มันมีหลายๆ รูปแบบ กลิ่นหอมๆ กลิ่นผลไม้ กลิ่นดอกไม้ต่างๆ มันก็บ่จะมีควัน มันเอาไปกาบอย่างใดบ่ฮู้ แล้วกลิ่นหอม พอหายใจ๋ออกมากลิ่นหอม มันบ่ใจ้น้ำหอมเน่อ จะไปประมาท บางทีมาในรูปแบบของตุ๊กตา ตุ๊กตูน เอาไว้นอนดม ป่อยมันระเหยเข้ามา เนี่ย หื้อเฮาสังเกต เฮาอยู่บ้านก็ต๋าม บางทีมันก็แอบ แอบจากโรงเรียน เพราะโรงเรียนเปิ้นรณรงค์แล้วต๋อนนี้ เปิ้นกวดค้น เปิ้นรณรงค์กั๋น แต่ละอ่อนมันก็มาแอบต๋ามบ้าน มาเถิงตังบ้านนะ เออ วันนี้ซื้อตุ๊กต๋ามา เอามาตั้งไว้ ไปฟังโทรมาเต๊อะเนาะ เดี๋ยวค่อยโทร ฮะ อ๋อ บ่โทรหน้าไมค์ บ่าเดี่ยวโทรหน้าไมค์แล้วนะนี่ ก่ำลังออก อ้าว โทรจากตางใด อันนั้นจากแท่นดอกไม้เจ้า เป๋นใดฟังชัดเนาะวันนี้ เจ้า ชัดเจนดี ฟังธรรมะแล้วเป๋นใดพ่องวันเนี้ย เอ้ย ถูกใจ๋ ถูกใจ๋เนาะ เจ้า อากาศหนาวเหรอวันเนี้ย อ้าว มันกั๊ดมันเย็นเนาะ เออ มันกั๊ดมันเย็นอะไรหมด กลางวันก็ฮ้อนเนี่ย ปรับตั๋วก็บ่ถูกนี่ อันนั้น บ้านแม่ก็ฮ้อนขนาด แม่อยู่แค่แต่แท่นดอกไม้เนี่ยเจ้า อ๋อ แท่นดอกไม้อยู่ตางไหนกั๋นเดียว อยู่ตางลุ่มห้วยหลังโรงเรียนแม้น วัดพุทธนิมิตร เจียงใหม่ วัดของพระครูอินทญาณรังสี แต่ก่อนเปิ้นเป๋นเจ้าคณะอำเภอจอมตองเนาะ อ๋อ อยู่เจียงใหม่นี่เนาะ อ๋อ อ๋อ อยู่จอมตองก็ใก้ๆ นี่ ฟังชัดเจนดีเนาะ เจ้า ชัด เจ้า ชัดนี่ชัด แล้วก็แบบว่าอันแม่จากแม่จั้งโทรหา แต่ว่าหันของชาตินี่แบบชอบโทร อ๋อ แต่เปิ้นมีไลน์เข้ามาหาแม่ เป๋นไลน์แล้ว อ๋อ เอาเป๋นไลน์แล้ว อ๋อ เปิ้นอู้ตางไลน์เนาะ อันนี้โทรมาได้เลย แต่แม่ถ้าว่าบ่ได้โทรแม่ก็ฟังเนี่ยแก่ตนแล้วก็เอาอยู่ตางห้านแล้วเอาก็ไลน์เข้าไปก็ว่าฟังอยู่นะเจ้า อย่างเงี้ย อ๋อ เจ้า อันนี้แป๋งได้ก่อเจ้า เปิ้นคนสมัยใหม่นี่ อันนี้จะแป๋งได้ก่อเจ้า ได้ ก็เมมเบอร์เข้าไปเนาะ เมมเบอร์เข้าไป ลูกเณรเก่ง ลูกเณรเก่ง ลูกเณรทำหื้อ อ๋อ ลูกเณรทำหื้อเนาะ ลูกเณรทำ ดีละ ดีละ ก็หื้อลูกเณรทำหื้อเนาะ เมมเบอร์ไป 0826112245 นี่ เมมเบอร์เข้าไปแล้วมันก็จะเด้งขึ้นไป เลขงามเนาะ เลขงาม วันพูกก็ออกแล้วเนาะ วันแห่งรอคอยอ่ะ รอถึงค่ะ แล้วก็ได้หันล้อ พระแม่กาโล พระแม่กาโลก็แต่งมาแล้วนะ อ๋อ ดีละ ดีละ วันนี้เพื่อนนี่น่าจะได้เพื่อนทำ อ๋อ แล้วแม่ทำงานอย่างนั้นเดี๋ยวนี้ ยายก๋านยังอยู่ แม่ก็ติ๊กๆ จ๊อกๆ อยู่ต๋ามบ้านเนี่ย มันเจ็บติ๊กแล้ว อ๋อ ดีละ ร่างก๋ายมันได้เคลื่อนไหวดีเนาะ เอาเจ็บติ๊กแล้วมันก็เนี่ยติ๊กๆ จ๊อกๆ ใส่แม่งป่องเนี่ย ย้ำป่องแล้วก็ อ๋อ ทำงานเนี่ย ดีละ ดีละ คนเดียวก็ไปได้ 6 ปี๋แล้วนะ อ๋อ ดีละ เออ ดีละว่ะ เปิ้นไปได้ 6 ปี๋ เปิ้นไปดีแล้ว เปิ้นตอนได้ 6 ปี๋แล้ว แม่ก็อยู่ของแม่คนเดียว แม่อยู่ในสวนนี่ก็นะ อี่แม่เหงาอีกแล้วเนาะ อ๋อ มีลูก อี่แม่ง่อมอีกอะ เออ ก็เอาธรรมะเป๋นตั้งใจ๋เนาะ ฟังธรรมะไป เป๋นก๋ำลังใจ๋ ฮะ มาถามแม่ว่าอยู่ตรงไหน แม่ว่าอยู่ตรงมหาสมชาติออกขนม อ๋อ เออ ดี เป๋นคนอารมณ์ดีเนาะ เออ เดี๋ยวแสดงว่าสุขภาพดีนะเนี่ย อ๋อ แม่ไปเที่ยวอยู่ป่าตางต่างๆ นั่นนะ ไปเที่ยวด่านก็ไม่รู้ บ้านกงแสนทองนั่นน่ะ กงแสนทองนั่นแหละ กงแสนทอง ตั๋วอยู่เนี่ย อยู่ใก้ๆ กั๋นพระบาทอะ พระบาทตากผ้าละปูน พระบาทตากผ้าละปูนน่ะ ป่าซางน่ะ ป่าซางเพ่ โอ้ อยู่ตางป่าซาง ก็อยู่ใก้ๆ จอมตองนั่นแหละ ใก้ๆ จอมตอง คนไล่น้ำ คนไล่น้ำมาได้ อ๋อ ก็อยู่จอมตอง อยู่ใก้ๆ กั๋น ไปตางบ้านกว้างพุ้นละจ้า ใจ้ ใจ้ ไปตางบ้านกว้าง ศรีบุญย้อย อันนั้นเลย อันนั้นเลยไปหน่อยเนี่ย อันนี้มาตางเพ มาตางป่าซาง ตางสะปุงเพ เออ สะปุง สาธุ บุญฮักษา โอ้ เปิ้นอารมณ์ดี ยังบ่ตันเปิดสายนะ ไมค์โทรมาแล้ว เออ เป๋น สว ตี้อารมณ์ดี แล้วก็เป๋น สว ตี้ใจ๋ฮ้อน อ่ะ บ่ว่ากั๋น เอาอู้เนาะ โฮม่วนกั๋นไป อ่ะ เดี๋ยวสักกำเฮาจะเปิดสายหน้าไมค์กั๋นเนาะ ศรัทธาญาติโยมตังหลาย ก็จะได้โทรมาอู้มาเอ่ย มาตักมาตายกั๋น เป๋นกัลยาณมิตรตี้ดีต่อกั๋นเนาะ อ่ะ ก็จดเบอร์โทรกั๋นเอาไว้เนาะ 082 611 2245 082 611 2245 เนี่ย ก็จดกั๋นเอาไว้ก่อน ก็เดี๋ยวก็เปิดสายหน้าไมค์แล้วก็โทรมา เนี่ย แต่เจ้าก็อู้เถิงไหนแล้วบ่ฮู้ก่อน เนี่ย ศรัทธาญาติโยมตังหลาย คนเฮา ผ่อละเอ็กละอ่อน ผ่อหื้อดี ก็เฮาต้องดูแลแตนเปิ้น บางทีป้อแม่ก็บ่มีเวลา สังเกตผ่อดีๆ เนาะ เพราะว่าบ่าเดี่ยวนี้ เรื่องไอ้บุหรี่ไฟฟ้า มันระบาดต๋ามโรงเรียนต่างๆ สะเตอเข้าบ้านมาปุ๊บ โอ้ย อ่อนน้อมถ่อมโต เป๋น โอ้ย ทำโตดี แต่ต้องผ่อในห้องละอ่อนโตย สังเกตผ่อ เพราะมันอันตรายตี้เปิ้นรณรงค์นี่ บ่ใจ้หยัง เปิ้น มันอันตราย ศรัทธาญาติโยม อันตรายเถิงสมองเนาะ มันบ่มีกลิ่น บ่มีควัน บ่มีอะหยังตี้ว่าเนี่ย แต่มันมีกลิ่นอะ แต่บ่มีควัน มันมีกลิ่นออกมา โอ้ กลิ่นสตรอเบอรี่ว่ะ กลิ่นอันนั้นอันนี้ว่ะ กลิ่นผลไม้ว่ะ ต่างๆ แต่เกยหันนะ เกยหันละอ่อนมันก็ อ๋อ วันนี้เป๋นอย่างใดเนี่ย วันนี้มีก็คนโทรมาล้นๆ อ่ะ ฮับสายก่อนเนาะ เออ วางไปละ กำเดียวก่อยโทรมาเนาะ กำเดียวก่อยโทรมา ปุ๊ดเกิ่งปุ๊ดก๋างไปละ มันเป๋นกลิ่นต่างๆ แต่เฮาดม ผ่อเฮาได้กลิ่นมา โอ้ อมลูกอมก่ะ นะ เนี่ย เออ เฮาสังเกตผ่อ เฮาต้องถาม เพราะบ่าเดี่ยวนี้มันระบาดไปทั่วหลายๆ โฮงเฮียน ตี้จังหวัดละปูนนี่ ผู้ว่าเปิ้นสั่งมาตรการเด็ดขาดเลย เพราะละอ่อนมันสูบมันเสพเข้าไปแล้ว มันทำหื้อละอ่อนนี่สมองนี่เสื่อม สมองมันเบลอไปเลย แล้วมันมีหลายๆ อย่างตี้มันทำลายสุขภาพละอ่อน เพราะฉะนั้นเนี่ย ก๋านตี้ละอ่อนบางทีก็เปิ้นโจร บางทีก็ด้วยความสมัครใจ๋ นี่ บางทีก็อยากฮู้อยากลอง จะหื้อครูบาอาจ๋ารย์เปิ้นดูแลอย่างเดียว มันก็ได้แค่ชั่วครั้งชั่วคราว แต่ในบ้านเฮาก็ต้องจ้วยกั๋นดูแลสอดส่อง ต้องจ้วยกั๋น เปื้อก่อนเฮาฮักลูกฮักหลานเฮา เฮาต้องสอดส่องดูแล เพราะบ่าเดี่ยวมันระบาดไปทั่วแล้ว เมื่อบ่กี่วันนี่เปิ้นไปทลายแหล่งของมัน โปดโธ ธัมโม สังโฆ ส่งมาในห้องนี่เต็มห้อง บุหรี่ไฟฟ้า มีจุดประสงค์ตี้จะเอาไปขายหื้อกับละอ่อน บางทีก็ขายตางออนไลน์ นี่ บ่าเดี่ยวเปิ้น ใผมีครอบครองตึงจ๋ำตึงปรับตวยนะ เฮาต้องดูแล ตัดไฟแต่ต้นลมก่อนตี้มันจะลามมากกว่านี้ ก็มันลามไปหนักเหลือเก่า หนักกว่านี้นี่ มันแก้ไขลำบาก ไหนเฮาต้องมาฮักษา ต้องมาดูแล ต้องมาเป๋นเรื่องเป๋นความกั๋น ก่อนเฮาตัดไฟแต่ต้นลม เฮาดูแล เฮาตักเตือนละอ่อนนี่ จากหนักก็จะก๋ายเป๋นเบาได้ เนี่ยก็ฝากศรัทธาญาติโยมกั๋นดูแล เรื่องละเอกละอ่อนบ่าเดี่ยวนี้ ต้องตันนะ ต้องตันละอ่อนนะ มันจะโลนไปขนาดไหน เฮาก็ต้องพยายามตันมัน ก่อนอั้นแล้วเนี่ย เฮาจะมาลำบากใจ๋ทีหลัง เมากะเยียะก๋าน เมากะทำงาน เมากะอยู่กะบ้านกะจอง บ่ฮู้หรอกว่าบ่าเดี่ยวนี้ ละอ่อนมันพัฒนาไปเถิงไหนกั๋นแล้ว ก็บอกแล้วว่า บ่าเดี่ยว 11 12 แค่ 10 ขวบนี่มันก็เอาละ เริ่มอะหยังต่างๆ นานา มานึกย้อนผ่อว่าต๋อนเฮาอายุ 10 ขวบ ยังบ่ฮู้ภาษีภาษาหยังหรอก ยังเล่นขี้เป๊อะ ยังเล่นหมากเก็บ ยังโดดยางกั๋นอยู่ นี่ แต่สมัยบ่าเดี่ยวมันบ่เอาแล้ว มันบ่ฮู้จักตวย ม้าก้านกล้วยนี่มันก็บ่ฮู้จัก เพราะฉะนั้นเฮาต้องสอดส่องดูแล เป๋นหูเป๋นต๋า ใผมีลูกมีหลานนี่ ต้องหมั่น ต้องคอยระมัดระวังกั๋น อาศัยคนนั้นคนนี้มานี่ บ่ได้ มันมีใผมาคอยสอดส่องดูแลได้เต็มตี้เต้ากับคนในครอบครัว หมั่นถาม หมั่นผ่อ หมั่นสังเกต ละอ่อนมันผิดปกติอย่างใด อะหยังอย่างใด บางคนก็ละอ่อนซึมเศร้า ด้วยความน้อยอกน้อยใจ๋อะหยังต่างๆ นานา แต่เฮาบ่ฮู้หรอก เฮาก็ไปด่าไปว่าละอ่อนโดยบ่มีเหตุผลก็มี ทำหื้อละอ่อนน้อยอกน้อยใจ๋ บางทีก็คิดฆ่าตั๋วต๋าย ตั้งแต่ยังหนุ่มยังวัยอยู่ ยังวัยละอ่อนนี่ มันมีนะ ตึงวัน ไอ้ก๋านฆ่าตั๋วต๋ายนี่ก็เหมือนกั๋น โรคซึมเศร้า จะไปป่อยละอ่อนมัน โอ้ย มันยังนี่ มันป่อยมันเล่นไปเต๊อะ บางครั้งมันก็ขาดความอบอุ่นนะ ก็ป้อแม่ก็แลงมา ก็ปิ๊กมา มาเถิงกิ๋น อาบน้ำกิ๋นข้าว โอ้ วันนี้อิดมอย ใค่หลับ หลับ บ่มีเวลาได้อู้ บ่มีเวลาได้ เปิ้นฮ้องว่าบ่มีเวลาหื้อกับครอบครัว ป้อแม่ ลูก ปู่ย่าต๋ายาย เลิกงานมา แลงมากิ๋นข้าวตวยกั๋น อู้ ปรึกษาหารือกั๋นไป มันก็เป๋นครอบครัวตี้อบอุ่น บ่ใจ้เจ๊า บ่แจ้งมาก็เหมือนนก บินออก ต่างคนต่างบินไป คนตี้คนต่าง ต๋ามหน้าตี้ก๋านงาน ลูกก็แต่งตั๋วไปเฮียน ป้อแม่ก็แต่งตั๋วไปทำงานนี่ ฟังหล้าต๋ามหล้าบ่ปะหน้าลูก เจ๊ามาก็ไป มืดมาก็ปิ๊กมา มา โอ้ อาบน้ำ กิ๋นข้าวอาบน้ำ สดเข้าห้องนอน อิด เหนื่อยจากงาน เครียดจากงาน ลูกปิ๊กมาก็ เลิกเฮียนมาก็ บ่ปะหน้าป้อแม่ มันก็เกิดความซึมเศร้า มันเป๋นช่องโหว่ช่องว่าง ละอ่อนมันก็เริ่มกึ๊ด ก็ก๋ายเป๋นซึมเศร้าไป เก็บเนื้อเก็บตั๋ว บ่ใค่อู้ใค่จ๋า บ่อยากพบปะใผ ถ้าใผ ลูกหลานใผมีอาก๋านอย่างอี้หื้อระวังเลยเนาะ อันนั้นคืออาก๋านของโรคซึมเศร้าก่ำลังเริ่ม เฮาต้องมีเวลา แบ่งเวลาหื้อลูก ในเมื่อเฮาเป๋นครอบครัว เป๋นป้อแม่ลูกกั๋นนะ ก็เหมือนคนคนเดียวกั๋นนะ เพราะสายเลือดเฮา เฮาก็ต้องดูแล ใผ ถามสารทุกข์สุขดิบ เป๋นอย่างใด ไปโฮงเฮียนเป๋นอย่างใด อะหยังอย่างใด ถาม ก๋ำลังใจ๋นั่นน่ะ มันดีตี้สุด เป๋นก๋านหื้อก๋ำลังใจ๋ เติมเชื้อเพลิง หื้อมีไฟในก๋านดำเนินจีวิต เนี่ย ก็ฝากกั๋นเอาไว้ ศรัทธาญาติโยมตังหลาย เอาละ อู้ไปอู้มาก็เหลือแหมเกิ่งจั่วโมง ต๋อนนี้เฮาจะเปิดสายหน้าไมค์ ศรัทธาญาติโยมได้โทรมาอู้มาเอ่ย มาตักมาตายกั๋น เอฟซีใหม่ เอฟซีเก่า ใผโทรมา ใผว่างก็โทรมา ฟังอยู่ตังใด ชัดเจนบ่ชัดเจน ฟังธรรมะแล้วได้ข้อคิดอะหยัง โทรมาอู้มาเอ่ย บางทีอาตมาภาพผ่านไปตางปู๊นก็จะได้ฮู้จักกั๋นไว้ จะได้ฮู้จัก จะได้ตักตายกั๋น เออ วันนี้จะไปตางปู๊นเน่อ ไปอำเภอนั้นเน่อ อำเภอนี้เน่อ จังหวัดนั้นเน่อ ไปอยู่ตางนั้นพ่อง ไปอยู่ เดี๋ยวจะไปแวะเน่อ ฝากต๊องสักหน่อย อู้โหนโม่นกั๋นไป ศรัทธาญาติโยมตังหลาย โทรกั๋นเข้ามาเน่อ เปิดสายหน้าไมค์กั๋นแล้ว 082-611-2245 082-611-2245 โทรมาอู้มาเอ่ย มาตักมาตายกั๋น ฮู้จักมักจี่กั๋นเอาไว้ เพราะเฮาเป๋นกัลยาณมิตรตี้ดีต่อกั๋น ตี้เฮามาปะมาปบกั๋นนี่ เฮาก็ย้อนว่าเฮาเกยสร้างบุญสร้างกุศลมาตวยกั๋น อายตนะต่างๆ มันได้ดึงดูดเข้ามาหากั๋น ได้มาปบมาปะกั๋น เป๋นกัลยาณมิตรตี้ดีต่อกั๋น โทรกั๋นเข้ามา แต่เจ๊าเฮายังบ่เปิดสาย ลู่กั๋นโทรเข้ามาสองสามสาย อ้าว ต๋อนนี้เฮาเปิดสายแล้ว อ้าว ใผจะเป๋นสายต่อไป ก็โทรกั๋นเข้ามา อู้ไปอู้มาเสียงใค่แหบใค่แห้ง ก็อย่างว่านะ ศรัทธาญาติโยมตังหลาย ดูแลสุขภาพสำคัญตี้สุด สุขภาพของคนเฮา พยายามทำโตสนุกสนาน เหมือนอี่แม่เจ้าเนี่ย ตี้เปิ้นโทรมา เปิ้นอู้ไปใค่โหไป เปิ้นอารมณ์ดี แสดงว่าสุขภาพเปิ้นแข็งแรง เนี่ย พยายามทำโตหื้อเคลื่อนไหว อย่างตี้บอกว่าตื่นเจ๊ามาเฮาต้องสะบัดแข้งสะบัดขา สะบัดแข้งสะบัดขากานี่มากะ ก็นี่ ขออนุญาตฮับสายก่อนเน่อ เจริญปอน แม่ครู โอ้ วันนี้เปิ้นตกอันดับ โดนแย่งอันดับไป เออ โดนแย่งอันดับไปแล้ว เปิ้นเล่นเข้าเส้นชัยก่อนเนาะ เออ เข้าเส้นชัย เปิ้นเข้าเส้นชัยก่อนเขา เออ เปิ้นโลนไปก่อน แต่อารมณ์มันดีเนาะ เออ อารมณ์มันดี อารมณ์ดี เสียทีเปิ้นว่า เปิ้นแม่ต้องเหงา อันนี้แม่ต้องเหงา แม่งอกต้องงอก แต่ถ้ามันกิ๋นงอก เดี๋ยวแม่คือมันนำ คือแม่นำคนฟัง แม่งอกนี่นะ เออ แม่งอก เสียงก็งอก เจ้า เออ อารมณ์ดี อู้ม่วนดีเนาะ เปิ้นอู้ม่วน อู้โหนม่วน อยู่ใก้โดยให้จะม่วนเนาะ ก่อนอยู่ใก้เนี่ยใค่โหสุดวันกั๋น เออ แล้ววันนี้เป๋นใด อากาศเป๋นใดพ่อง อ๋อ รู้สึกว่าหนาวขึ้นมานะเจ้า แต่ว่ามันหนาวน้อย วันนี้หนาวหน้าฉันน้อยบ่โห เออ มันจะออกหน้าฮ้อนสักปิ๊กหนาวแบบนี้ว่ะ ก็นี่แหละมันเปลี่ยนแปลงมันอย่างนี้แหละ มันถึงบอกว่า โอ้ มันปรับตั๋วป้อมบ่ตันนะ ถ้าทีก่อนกลางวันนี่ก็ปอดฮ้อนนี่ปอดฮ้อนอะ แต่ว่า วันละสี่ฤดูเนาะ เออ วันละสามสี่ฤดู ในวันเดียว หาตี้ไหนได้ นี่ก็ประเทศนี่ ประเทศไทย เออ ประเทศไทยจะเป๋น เจ้า มีหลายฤดูในวันเดียวนะ เจ้า จะ ถามก่อนเขาได้ทำบุญผ้าป่า ทำบุญกฐินผ้าป่าสามัคคีกั๋นแล้วเนาะ ใจ้ มันได้มาปั๊บมาเจอกั๋นเนี่ย เจ้า ได้กิจการร่วมกั๋น ร่วมบุญร่วมทาน ก็แค่ว่าเฮาได้ฮู้จักกั๋น ได้อู้กั๋น นี่ก็ถือว่าจาติหลายๆ จาติเฮาเกยสั่งสมบุญมาตวยกั๋นนั่นน่ะ มันจึงได้มาปะมาปบกั๋น เนาะ วันนี้ฟังชัดเจนเนาะตางปุ้น เจ้า ชัดเจนดีเจ้า ฮู้สึกว่าช่วงนี้อากาศดี เสียงดี คลื่นดีเนาะ ชัดเจนดีเจ้า บ่ใจ้ตุ๊เจ้าก็เสียงดีตวยแหละ เจ้า ตุ๊เจ้าก็เสียงดี ย่างไป ขับไปสองสามติ๊ด เออ เสียงดีขึ้น เสียงดีขึ้น เจ้า ก็ให้ไปทำเสียงใหม่ เออ สงสัยไปรีไซเคิลเสียงมาใหม่ อ้าว บุญฮักษา ใช่เจ้า อ้าว บุญฮักษาเนาะ เป๋นก๋ำลังใจ๋กั๋นเนาะ โยมแม่ครู สารกลาง วันนี้ได้โทรมาอู้มา วันนี้เปิ้นตก เปิ้นตกอันดับ ปกติเปิ้นน่ะนัมเบอร์วันเนี่ย บ่าเดี่ยวเป๋นนัมเบอร์ทู เออ โดนชิงไปก่อน โดนชิงตำแหน่งไปเหียละ ปกติเปิ้นครองแชมป์หลายสมัยมาแล้ว อ่ะ โทรกั๋นเข้ามาเนาะ มาอู้มาเอ่ย มาตักมาตายกั๋น จะได้อู้โหนโหมนกั๋นไป จะไปซีเรียส จะไปเครียดว่า มันต้องไปเก่งว่า โอ้ จะอู้กับตุ๊เจ้า จะใจ๊กำอย่างใด จะอู้อย่างใดอย่างใด อู้แบบธรรมดาสบายๆ สไตล์ตุ๊ปี้แดงวัดมะกอกนะ ฟังธรรมะสบายๆ อู้จ๋า อู้โหนโหมนกั๋น ก็โทรกั๋นเข้ามาเนาะ ฟังอยู่ตังใด บ่าเดี่ยวมาแล้วสองสาย เหลือแหมสาย แต่เจ้าโทรมาก็โทรมาใหม่เด้อ สายวางอยู่ต๋อนนี้ เฮาเปิดสายหน้าไมค์รอกั๋นอยู่ ติดต๋ามนำตวยกั๋นไป เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นไป สะดวกฟังตังใด บ่ว่าจะเป๋นตังวิทยุหลายๆ เครือข่าย หรือสายหลักก็คือวัดฝายหิน วัดฝายหินของเฮาเป๋นแม่ถานีตี้กระจายเครือข่ายไป หรือว่าสะดวกตังเฟซบุ๊ก ช่องยูทูบ กลุ่มไลน์ต่างๆ ฟังอยู่ตังใด กดไลก์ กดแชร์ กดติดต๋าม เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นไป ฟังแล้วก็นำก้อนไก๊เอาไป ก้อนไก๊เอาไปปรับใจ๊ในจีวิตของแต่ละวัน จะได้ดำเนินไปโดยบ่ประมาทในก๋านใจ๊จีวิตนี่ ฟังธรรมะนะ มันสบายใจ๋ดี บ่ต้องไปฟังไอ้ลมๆ แล้งๆ อย่างอื่นเนาะ มันไร้สาระ บ่ได้ประโยชน์ อันนี้เฮาฟังธรรมะหลายๆ ครูบาอาจ๋ารย์ หลายรูป หลายๆ รูป หลายๆ ต๋น เปิ้นมาหื้อธรรมะเนี่ย ฟังแล้วเฮาก็ได้บุญ ได้กุศล ได้ความฮู้ ได้สติ ได้ปัญญาเกิดขึ้นมา นี่ จากตี้เฮาบ่เกยฮู้ เฮาก็ได้ฮู้ได้ฟัง ฟังแล้วก็จะหื้อมันเกิดผล ก็ต้องนำไปปฏิบัติตวย เนี่ย ก็โทรกั๋นเข้ามา มาอู้มาเอ่ย มาตักมาตายกั๋น อากาศวันนี้เป๋นอย่างใดพ่อง ได้ข้อคิดอะหยังพ่อง ก็มาบอกมากล่าวมาเล่าสู่กั๋นฟัง ก็โทรกั๋นเข้ามา 082 611 2245 บ่ได้ใบ้หวยนะ เดี๋ยววันพูกมาก็เป๋นวันแห่งรอคอย วันแห่งความหวัง มันจะเอาไปตี๋เป๋นใบ้เป๋นหวยไปเนาะ เดี๋ยวว่าตุ๊เจ้า ตุ๊เจ้าหื้อหวยเหมาะ เดี๋ยวโทรลงมา บ่เอา เล่นก็เหมาะ ปอฮ้ายปอดี ปอควร ปอแก้เหงาแก้โมนไป บ่ต้องไปหวังอะหยังมันนักหนา บ่ต้องไปตั้งความหวัง ต๋อนเจ๊านี่ตื่นเต้น ต๋อนแลงมานี่หน้าเหี่ยวหน้าห้อย ส่วนมากจะเป๋นอั้น ก็อันนี้เปิ้นฮ้องว่ามันบุญใผบุญมัน บางคนเปิ้นก็ทำบุญมานัก หลายภพหลายจาติ ตี้เปิ้นถูกรางวัลใหญ่ๆ กั๋นนั้น เปิ้นเกยหื้อตาน เกยกิ๋นเกยตาน เกยหื้อตาน ในหลายๆ ภพหลายๆ จาติตี้ผ่านมา สั่งสมมา สั่งสมมา แล้วเผื่อเปิ้นได้มาปุ๊บ นั่นแหละก็เป๋นบุญเป๋นกุศลตี้เปิ้นได้มา อ่ะ ขออนุญาตฮับสายกั๋นเน่อ เจริญปอน โยมแม่ลี เป๋นใดพ่อง เจ้า ดีขึ้นพ่องละ ดีขึ้นแล้วเนาะ เจ้า โอ้ย ลุยก๋านลุยงานก็เสียงปอแหบปอแหง เจ้า ปาไปวัดครูบา เสร็จแล้วก้า เดี๋ยวอะ ค้างวันพูกวันนึ่ง ค้างวันพูกวันนึ่ง อ๋อ เจ้า อนุโมทนาบุญ แต่ว่าไป เจ้า แต่ว่าไปเอาต้นครูบาเข้า แล้วก็วันพูกนี้จะไปเข้าร่วมกั๋นสืบจะต๋าวันเกิดเปิ้นนะเจ้า อ๋อ ของวันพูกเนาะ วันพูก อ๋อ วันพูกวันเกิด เจ้า วันคล้ายวันเกิดของครูบาเทิง เจ้า ก็อนุโมทนาบุญกั๋น เป๋นก๋ำลังใจ๋กั๋นไป ก็ดูแลสุขภาพเน่อ เสียงบ่มีอะเนี่ย อันนี้ยังดีหน่อยนะ ยาแก้แพ้ หลายแสง หลายแสงเลย อู้เรื่อง ต้องกิ๋นยาแก้แพ้ อู้เรื่องยาแก้แพ้ ก่ำลังอู้เรื่องของไอ้เณรหมูเด้ง เปิ้นกิ๋นไข่มดแดง เอ๊ะ แป้แล้วก็ผื่นขึ้นเต็มโต ตื่นเจ๊ามานี่ หักแตก หักแตก เปิ้นแป้ กิ๋นยาแก้แพ้ละ กิ๋นยาแก้แป้หายแล้ว กิ๋นยาแก้แพ้แล้วก็กิ๋นอะหยังแหมอะ อะหยังก็ตี้ขมๆ อะ ตี้เป๋นแคปซูลนั่นน่ะ อ๋อ ไอ้อะหยังก็ฟ้าทะลายโจร เจ้า ฟ้าทะลายโจรนี่กิ๋นบ่ได้ละ บ่ได้เลย เจ้า นี่ตึงคาราไมล์นี่เป๋นโขด เป๋นโขดอะหมดลุง เจ้า เป๋นก๋ำลังใจ๋กั๋นเน่อ เจ้า บุญฮักษา บุญฮักษา เจ้า โยมแม่ลี เปิ้นก็ไปจ้วยงานบุญงานกุศล ก็อย่างใดก็ดูแลสุขภาพตวย เนี่ยสำคัญตี้สุดเรื่องสุขภาพ บางทีเนี่ยบุญก็ใค่ได้ สุขภาพก็จะบ่ไหวอยู่แล้ว เฮาต้องดูแลสุขภาพเฮาก่อน ดูแลสุขภาพเฮาตวย เฮาทำต๋ามตี้เฮาทำได้ ก็จ้วยกั๋นไป ดี เป๋นก๋านตี้ว่าจ้วยเหลือสังคม จ้วยเหลือตังครูบาอาจ๋ารย์กั๋น อ่ะ โทรกั๋นเข้ามาเนาะ สายว่างอยู่ 0826112245 ก็มาอู้มาเอ่ย เป๋นก๋ำลังใจ๋กั๋นไป ระหว่างตี้รอโทรศัพท์ อาตมาภาพก็จะอู้ไปเรื่อยๆ อู้ไป จะได้บ่ง่อมบ่เหงา เป๋นกู้เป๋นกีมกั๋น ขออนุโมทนาบุญกับศรัทธาญาติโยมตี้คอมเมนต์มาตางเฟซบุ๊ก ตางช่องยูทูบเนาะ เดี๋ยวจัดรายก๋านเสร็จแล้วก็จะตอบคอมเมนต์กั๋นไป บาง หลายๆ คน หลายๆ ตัน หลายๆ ตี้หลายตางตี้เปิ้นได้คอมเมนต์กั๋นมา ก็อนุโมทนาบุญกั๋นไป จะหื้อได้บุญเพิ่มก็กดไลก์ กดแชร์ กดติดต๋ามไปตวยเนาะ ฟังไปก็กดไป จากคนตี้เปิ้นบ่ฮู้ เปิ้นบ่เกยได้ยิน เปิ้นก็ได้ฮู้ ได้หัน ได้ยินตวย นะ เนี่ยเป๋นก๋านสร้างบุญสร้างกุศลไปในตั๋ว อ่ะ ก็โทรกั๋นเข้ามา ยังมีเวลาเหลือกั๋นอยู่ วันนี้เฮาใค่อู้นะ มันใค่อู้โทรศัพท์กับศรัทธาญาติโยมกั๋น หลังจากบ่ได้อู้มาหลายติ๊ก ใค่อู้เปิ้นว่า เออ เปิ้นอยู่ตังใด ฟังอยู่ตังใด ป่อยหื้อตุ๊เจ้านั่งอู้อยู่คนเดียวเนี่ย อับ แอบ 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 อยู่ในห้อง ตังนอกเป๋นอย่างใดก็ยังบ่ฮู้ แต่ อ่ะ ว่ากั๋นไป โทรกั๋นเข้ามา ศรัทธาญาติโยมตังหลาย อาจจะมาอู้กั๋นต่อ เนี่ย ศรัทธาญาติโยมตังหลาย หลังจากตี้เฮาไปทำบุญตี้ไหนก็ต๋าม เฮาเกยสังเกตก่อว่า ระหว่างตี้เฮาฮับศีลเนี่ย ศีลห้าข้อ เฮาฮับศีลเรียบร้อยปุ๊บ มันจะมีกำลงท้ายโดยว่า สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย นั่นน่ะ มันหมายความว่าอย่างใด กำเดียวจะมาอู้กั๋นต่อ อ่ะ เจริญปอน ค่ะ นมัสการค่ะ อ้าว โยมจูน เป็นไงเอ่ย วันนี้อากาศ อ๋อ ตอนนี้ร้อนแล้วค่ะ ตอนนี้ร้อนแล้วใช่ไหม ร้อนแล้ว กำลังจะไปเก็บผักค่ะ อ๋อ จะไปเก็บผัก อ๋อ ผักอะไรเอ่ย เอ๊ะ มันจะรู้ไหมเนาะ อะไรนะ เจ้า ตามจ้อน ตามจ้อน ท่านสงสัยท่านจะไม่รู้หรอกค่ะ มันเป็นยังไงอ่ะ มันเป็นอยู่ในน้ำอะค่ะ ผักแว่นเหรอ ในน้ำ แต่ส่วนมากญาติโยมไปที่ตลาดเขาจะขายห้าต้น 10 บาทเนาะ โอ้ โยมก็เลยว่า เออ ไปเก็บในแถวบ้านมีเยอะแยะเลยท่าน อ๋อ อะไรผักแว่นนะ มันเป็นยังไงอ่ะ ไม่ใช่ผักแว่นค่ะ เอ๊ะ ท่านเปิดกล่องได้ไหม อ๋อ มันเปิดไม่ได้ตอนนี้ แล้วมันเป็นไง เขามาเก็บ เอามาทำอะไรกินน่ะ อ๋อ โยมเอาไปย่าง เอาไปยำอะค่ะ อ๋อ ย่างแล้วยำเหรอ ผักตบหรือเปล่า โอ้ ลำขนาดเลยท่าน อ๋อ เหรอ โอ้ ก็ดีเนาะ โอ้ อ๋อ อยู่ในน้ำใช่ไหม อยู่ในน้ำค่ะ แต่ขนาดวัดเป็นชมพูเขาก็ไม่รู้จักค่ะ เขาบอกว่าผักอะไรอะ เขาเรียกว่าอะไรนะ ดอกก๋างจ้อนนะคะ ก๋างจ้อน เอ๊ะ ท่านไม่รู้ เฮาก็ไม่รู้ เพิ่งรู้ไปตลาดอะค่ะท่าน ดอกอะไรนะ ก๋างจ้อน ก๋างจ้องละกัน เขาก็เรียกไม่ถูกอะท่าน อ๋อ ยิ่งนี้แล้วก็ไม่รู้เลย เวลาโยมมาเก็บนะ มีคนทัก เขาบอกว่าอะไรนะ กินอะไรนะ ผักอะไรนะ ที่มันพวกอยู่ในน้ำอะค่ะ มันเป็นดอก แต่คงจะนานๆ จะได้ทานอะค่ะท่าน เมื่อวานโยมไปแม่ฮ่องสอน ไปแม่เสลียง ไปนั่นน่ะค่ะท่าน ไปทำอะไรอ่ะ อ๋อ มีหลวงพ่อเขาชักชวนไป อ๋อ ไปแสวงบุญกันเนาะ ค่ะ โอ้ย อนุโมทนาสาธุ ดี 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 ดีแล้ว จะได้ อยู่ในบุญ ถ้าว่างจะได้ไปวัดมะเกาะอยู่ค่ะ อ๋อ ได้ ได้ ก็ยินดีนะ ค่ะ โอ้ย ขายรถชมแพงขนาดนั้นท่านเนาะ แพง แต่ลูกเณรหมูเด้งนะแพง อ๋อ เมื่อวานนี่หลวงพ่อซื้อให้ เขาบอกว่าเนี่ย 100 นะโยม 100 เดียวเมื่อเช้าโยม อ่ะ ผมว่ามันท่านแล้วก็ บอกว่าเอาไปถวาย ใส่บาตรให้ลูกเณรเช้าแล้วค่ะ อ๋อ แต่ลูกเณรที่วัดมะกอกนี่แพ้ ฉันไม่ได้ ผื่นขึ้นเต็มตัว อ้วกด้วย อ๋อ ท่าน ไม่ได้ฉันแล้วท่านยังติดใจ โอ้ ไม่เอาอ่ะ คือไม่ชอบเลยไง มันเวลาเคี้ยวมันดังตุ๊บ แล้วก็มันแตกในปาก โอ้ย มันยังไงไม่รู้ แต่คนชอบเขาก็ชอบนะ มันอร่อยแล้วก็แพงด้วย ค่ะ ค่ะ แต่อาตมาภาพก็บายบายก่อน แต่ว่ามันแพงมากอะค่ะ ใช่ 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 น่าจะ 100 ก็นี่แหละ อันนี้เนาะ พอดีว่าอันนี้ท่านซื้อให้ก็เอา อ๋อ ดีละ ดีละ ค่ะ ก็มาทำกินตามที่เราชอบก็ดีแล้ว เราชอบมันก็อร่อย ของอร่อยมีอยู่ที่คนชอบ ทำนี่อร่อยมากค่ะ ใช่ ฝีมือโยมแน่นอน ได้ชิมแล้ว โอเค สาธุ สาธุ บุญรักษา บุญรักษา ไปแสวงบุญมา เปิ้นอยู่ในศีลในธรรม เปิ้นทำบุญ เปิ้นชอบทำบุญ เกยทำอาหารมาถวาย เกยทำอาหารมาถวาย เป๋นตำส้มกา เป๋นอันอาหารตางอีสาน อ่ะ ก็โทรกั๋นเข้ามาเนาะ โทรกั๋นเข้ามา ต๋อนนี้ยังสายว่างละ 082 611 2245 ระหว่างรอก็มาอู้กั๋นต่อ ตะเจ้าติดค้างกั๋นไว้ตี้ท้ายของศีลตี้เฮาได้ฮับกั๋นเนี่ย ตุ๊เจ้าเปิ้นว่า สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปทา นะ สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสธะเย เฮาก็ตอบว่า สาธุ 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 โดยตี้ว่าเฮาเกยสังเกตและก็เกยฮู้ก่อว่า มันแปลว่าอะหยัง นี่ วันนี้จะเอามาอู้มาเล่า ระหว่างรอสายหน้าไมค์กั๋นอยู่ ส่วนใหญ่แล้วก็บ่ฮู้หรอกว่า ความหมายหรือว่าหมายถึงอะหยัง เฮาเข้าใจ๋เอาเองว่า เปิ้นสาธุ เฮาก็สาธุไปต๋ามรูปแบบต๋ามพิธีกรรมต่างๆ ความจริงแล้วมันบ่ใจ้ ถ้าฮู้ความหมายแล้วจะลึกซึ้ง คือตี้พระเปิ้นหื้อ เปิ้นบอกหื้อเฮานี่ ฮับศีลไปนั่นน่ะว่า ฮับไปแล้วหื้อเฮาฮักษาหื้อดี อานิสงส์จะเกิดขึ้น เกิดขึ้นอย่างใด ก็คือ สีเลนะสุคะติงยันติ แปลว่าศีลเป๋นเหตุหื้อเถิงสุคติ นี่ สีเลนะโภคะสัมปทา ศีลเป๋นเหตุหื้อเถิงพร้อมด้วยโภคทรัพย์ นะ อ่ะ ฟังหื้อดีเน่อ สีเลนะนิพพุติงยันติ ศีลเป๋นเหตุหื้อเถิงพระนิพพาน ตัสมาสีลังวิโสธะเย แปลว่า เพราะเหตุนี้ พึงชำระศีลหื้อหมดจด นี่ หันก่อศรัทธาญาติโยมตังหลาย เฮาฮับไป บางคนก็ฮับ เปิ้นฮับ เปิ้นฮับ เฮาก็ฮับ แต่บ่ฮู้หรอกว่า มันความหมายตี้แต๊จริงน่ะ มันเป๋นอะหยัง โดยรวมแล้วก็คือ หื้อเฮาฮักษา คนตี้ฮักษาศีล ตี้ฮับศีลไปแล้ว แล้วนำไปปฏิบัติ ไปฮักษาได้นะ คนฮักษาศีลจะบ่มีก๋านตกนรก ฮักษาศีลจะมีเครื่องกิ๋นเครื่องใจ๊ ทรัพย์สินเงินทอง และศีลตี้ฮักษาดีแล้วนี่ จะทำหื้อเฮาไปเถิงพระนิพพานได้ แล้วพระเปิ้นก็ย้ำแหมว่า ตัสมาสีลังวิโสธะเย นะ ก็คือพระเปิ้นบอกว่า เพราะเหตุนี้พวกท่านทั้งหลายพึงรักษาศีลให้หมดจด เนี่ย ลงท้ายเฮาสังเกตผ่อดีๆ ศรัทธาญาติโยมตังหลาย แต่ว่าตี้ลงท้ายมัน บ่ใจ้ว่าพระเปิ้นบอก บ่ใจ้หลวงป้อ หลวงปี้ หลวงต๋าใด หรือว่าตุ๊ลุงอะหยังตี้ไหน ตี้เปิ้นกึ๊ดหรือบอกมา แต่ตึงหมดตึงมวลศีล ตี้หื้อศีลน่ะ หากแต่เป๋นดำรัสของพระสัมมาสัมพุทธเจ้า เปิ้นตรัสเอาไว้ในครั้งพุทธกาล เลยสืบทอดกั๋นมา นี่ มันบ่ใจ้ของเล่น ศรัทธาญาติโยมตังหลาย ตี้เฮาฮับศีล ส่วนมากนี่ ไอ้ตี้เปิ้นฮู้เปิ้นก็ฮู้ ไอ้ตี้เปิ้นบ่ฮู้เปิ้นก็จะบ่ฮู้ เปิ้นฮับ เปิ้นเยียะใดเฮาก็เยียะอั้น ต๋ามเปิ้นไป แต่ถ้าฮู้ความหมายแล้ว เฮาจะลึกซึ้ง เฮาจะลึกซึ้งกว่า ก็อย่างตี้บอกไปแล้วว่า คนตี้ฮักษาศีล คนตี้เปิ้นฮักษาศีล แล้วก็นำฮับศีลเรียบร้อย ฮักษาศีล นำไปปฏิบัติ เปิ้นก็จะได้ นำไปปฏิบัติ เปิ้นก็จะมีตึงโภคทรัพย์ มีตึงทำหื้อเฮาเนี่ย เข้านิพพานได้ บ่จ๋ำเป๋นจะต้องไปปฏิบัติอะหยังตี้มันเข่ง แค่ศีลห้าข้อนี่นะ ทำหื้อเฮาห ห่างไก๋จากสิ่งชั่วร้ายต่างๆ ห่างไก๋จากเจ้ากรรมนายเวร เพราะอะหยัง เพราะว่าศีลห้าข้อทำหื้อเฮานี่บ่ผูกอาฆาตใผ อย่างปาณา อทินนา กาเม มุสา สุรา นี่ ห้าข้อโดยย่อนี่ มันทำหื้อเฮานี่ ได้อานิสงส์นัก ก็เฮาฮักษาได้ เนี่ย ก็เลยเอามาอู้มาเอ่ยกับศรัทธาญาติโยมได้ เถิงบางอ้อ ได้บางคนได้ฟังว่า เออ ความหมายแต๊ๆ จริงแล้วเนี่ย ก๋านฮักษาศีล อย่างน้อยนี่ มันได้ยังบ่เต๋มห้าข้อ เฮาก็ยังฮักษาได้ ก่อยๆ ทำไป ปฏิบัติไปหื้อมันครบห้าข้อ โดยหลักแล้วเนี่ย เริ่มจากข้อห้ามาก่อน ข้อตี้ห้านี่สำคัญตี้สุด สุราเมรยะเนี่ย พอข้อห้ามาปุ๊บ สี่ สาม สอง หนึ่ง อันนั้นเนี่ย ตัดไปเลย เพราะอะหยัง เพราะศีลข้อห้านี่สำคัญแล้วก็ร้ายแรง ก่อนศีลข้อห้าบ่เกิด ศีลต่อๆ ไป มันก็เลยบ่มีคุณค่า เยอะตุ๊เจ้านี่ต้องว่าอู้อย่างอี้ ก็ลองสังเกตผ่อศรัทธาญาติโยมตังหลาย ศีลข้อตี้ห้า สุราเมรยะ คนตี้ดื่มเหล้า ตี้กิ๋นของมึนเมาต่างๆ ขาดสติ พอขาดสติปุ๊บ กู้สิ่งกู้อย่าง พอขาดสติควบคุมตั๋วเอง ควบคุมอารมณ์บ่ได้ ต้องไปหยัง ต้องไปขี้จุมดเท็จ ต้องไป เพื่อตี้ว่าจะหื้อตั๋วเก่ารอด แม่ถาม ไปไหนมา เออ ไปหาบ้านเปิ้น เออ คือต่างๆ นานา มุสามันก็โตยมาละ นี่ ขี้เหล้าตี้ไหนตี้ว่าอู้ตรงๆ เนี่ย มันมีหรอก เอ้ย เตียวสะงอสะแงเมาแล้วไง เออ บ่เมา ยังเมาเต๊อะ ใผว่าเมา ขี้จุมาละ จากขี้จุมาปุ๊บ เออ เดี๋ยวไปแอ่วบ้านเปิ้นกำเน่อ เออ ไปผิดลูกผิดเมย์เปิ้น ผิดลูกผิดโผเปิ้น โตยมาละ ผลโพงมาละ ผิดลูกผิดโผผิดเมย์เปิ้นมา เออ ทีนี้ก็ เงินทองเดือดร้อนละ มีเงินไปหื้อเปิ้น ไปเลี้ยงดูเปิ้น มีเงินนี่ก็หาบ่ได้ก็ลักตังค์เมย์ เอาไปหื้อ เอาไปปรนเปรอคนนั้นคนนี้ไป อทินนาโตยมาละ จากนั้นมาก็กิ๋นเหล้าเมายามา ผู้ขาดกับแกล้ม ไปฆ่าสัตว์ตัดชีวิตมา นี่คือผลโพง เอาข้อห้าหื้อได้ก่อนเต๊อะ ก่อนข้อห้า ก่อนเอานี่ได้ปุ๊บ หมู่นั้นมันก็รองลงมา เนี่ย ศรัทธาญาติโยมตังหลาย เฮาก็ลองกึ๊ดลองกึ๊ดผ่อ ว่า เออ ศีลห้าข้อเนี่ย ก่อนเฮาฮักษาได้ กู้สิ่งกู้อย่าง มันจะทำหื้อจีวิตของตั๋วเฮาเอง และครอบครัวของเฮาดีขึ้นมา เปิ้นจึงบอกถึงว่า สีเลนะ โภคสัมปทา สีเลนะ สุคติง ยันติ ต่างๆ เนี่ยคือความหมายของมัน ย้ำนักย้ำหนา แต่เฮาก็ได้ก็สาธุ สาธุ แต่บ่ฮู้ความหมายมัน ในเมื่อฮู้ความหมายแล้วก็นำไปปฏิบัติ เอาละ ศรัทธาญาติโยมตังหลาย อู้ไปอู้มาก็ได้เวลา เ ถิงเวลาละ 2 ชั่วโมงเต็มๆ ก็ติดต๋ามนำโต้ยกั๋นไปเนาะ ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง กับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง พระอาจ๋ารย์ประพันธ์ หรือว่าตุ๊ปี้แดงวัดบางกอก ฟังธรรมะสบายๆ สไตล์ตุ๊ปี้แดงวัดบางกอก ก็ทุกวันเสาร์ ติดต๋ามกั๋นไป กดไลก์กดแชร์กั๋นไป เป๋นก๋ำลังใจ๋กั๋นไป ต๋อนนี้ผ่อเวลาเนี่ยก็ 10 โมงตรง ก็ขอวางผงเอาไว้เต้าอี้ก่อน แล้วมาปะกั๋นใหม่ มาอู้มาเอ่ยกั๋นใหม่วันเสาร์หน้า ถ้าหากว่าบ่มีงานหรือติดงานใดก็จะมาปบมาปะมาอู้ นำปะกิณณกะต่างๆ มาอู้มาเอ่ยกั๋นต่อ สุดท้ายนี้ก็ขอตั้งอกตั้งใจ๋ฮับปอนเน่อ ตั้งแต่นี้ต่อไปก็ขอหื้อศรัทธาญาติโยมจุผู้จุคน จงหายตุ๊กข์หายโศก หายโรคหายภัย หายเจ็บหายไข้ นึกหวังสิ่งใดก็ขอหื้อสมปรารถนากู้สิ่งกู้ประก๋าน เงินทองไหลมาเทมาอย่าได้ขาดสาย ขอหื้อเงินต่อเงินต่อเงินต่อเงิน ทำก๋านงานใดๆ เจริญก้าวหน้า ทำมาค้าขายร่ำรวยร่ำรวย ทำไฮ่ทำสวน ได้ผลผลิตเจริญงอกงาม ขายได้ราคา สุขภาพร่างก๋ายแข็งแรง แคล้วคลาดปลอดภัย อายุมั่นขวัญยืน มีโจคมีชัย ทั่วหน้ากั๋นจุผู้จุคนเน่อ ขอเจริญปอน